މީ އަހަރެންގެ ދިރިއުޅުމުގެ ވާހަކަ. އަހަންނަކީ އެހެން ކުދިން ފަދަ ކުއްޖެއް ނޫން ނަމަވެސް، ބަލާބެލުމަށް އަހަންނަކީ ހަމަ އެހެން ކުދިން ފަދަ ކުއްޖެއް. އަހަރެންގެ ހިއްސުތައް ފުރިހަމަވެފަ ނުވިނަމަވެސް، އެހެން ކުދިން ފަދައިން އަހަރެން ވެސް އެދޭ އެދުންތަކެއްވޭ. ދެކޭ ހުވަފެންތަކެއްވޭ. އެހެން ކުދިން ފަދައިން ކިޔެވުމުގެ ގާބިލްކަމާ ފުރުސަތު ލިބިފަ ނުވިނަމަވެސް، އަހަރެންގެ ވެސް ވަރުގަދަ އަޒުމެއްވޭ. ޖީމު. މާޔޫސްވެފަވާ އަހަރެންގެ މަންމަ ވެސް އަހަރެންގެ ހިތްވަރު ގަދަކަމާމެދު އުފާކުރޭ. ޒުހަލް މިހާރު އެބަ އަކުރު އެނގޭ. އަލިފްބާގެ ބައެއް އަކުރު މިހާރު އޭނަ އެބަ ކިޔާ. އެހެން ނަމަވެސް، އެހެން ކުދިންނާއެކު ދިރިއުޅުމަކީ އަހަންނަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. މިކަހަލަ ކޮންމެ ވަގުތެއްގަ އަހަންނަށް އެހީތެރިވެދެނީ އަހަރެންގެ އެންމެ ގާތް މަރީ. އަދި ބަލައްޗޭ، ޔޫސުފްއަށް ވެސް ކިޔަވަން ދަސްވާނެ. އަހަރެންގެ ވެސް އުއްމީދަކީ އެއީ. ބޮޑެތިވަމުން އަންނަ އެހެން ކުދިން ފަދައިން މާލެ ފަދަ ތަނަކަށް ގޮސް، ހަރުދަނާ ދިރިއުޅުމެއް އުޅުން އެއީ އަހަރެންގެ އެންމެ ބޮޑު އުއްމީދު. ނަމަވެސް ސުވާލަކީ، އަހަރެން ފަދަ ކުއްޖަކަށް ދުވަހަކުވެސް މާލެ ފަދަ ތަނެއްގަ ދިރިއުޅުމުގެ ފުރުސަތު ލިބިދާނެ ބާއޭ؟ ހަލޯ. Lisa, we have DJ tonight. Riya, I'm not going. What? ކިތައް ފަހަރު މިހާރު ރިޔާ ކައިރި ބުނެފިން އަހަރެން ތިކަހަލަ ކަންތައްތަކުގަ ބައިވެރިވާކަށް ބޭނުމެއް ނޫނޭ. Do you mean we have to live the rest of our life like this? Come on, Lisa. You're my wife. އަހަރެން މީ ރިޔާގެ އަންހެނުންނަށް ވީމޭ މި ބުނަނީ. އަންހެނުން ދެކެ ލޯބިވަންޏާ އަންހެނުންގެ އާއިލާ ވެސް ބަލާލަން ވާނެ. މިކަމަކާ ހެދި އަހަރުން މުޅި ދިރިއުޅުން ރުއިން ވެއްޖެ. ތިހެން ނަހަދާ ދަރިފުޅާ. ދަރިފުޅުގެ އަމިއްލަ ނަފްސަށް ތިދެނީ ކިހާ ބޮޑު އަނިޔާއެއް. ތީ އެއްގޮތަކަށްވެސް ރަނގަޅު ގޮތެއް ނޫން. ހިތްވަރު ކުރޭ ދަރިފުޅާ. ދިރިއުޅެން މަސައްކަތް ކުރޭ. ދަރިފުޅާ ދޭތެރޭ ބައްޕަ ހާދަ ފިކުރެއް ކުރަމޭ. ދަރިފުޅާ، ހަމައެކަނި ނޭވާލުމަކުން ދިރިހުރި ކަމަކަށް ނުވާނެ. ނޭވާ ހިނގަންޏާ ދިރި ހުންނާނެ ބައްޕާ. ބައްޕަ އަހަންނާ އަހަރެންގެ ފިރިމީހާޔާ އަހަރެންގެ ދަރިފުޅާ ވަކިކުރި ދުވަހުން ފެށިގެން އިށީނދެ. މީނަ ރަނގަޅޭ. ކުޑަ ދުވަސްކޮޅެއް ވެލީމަ ރަނގަޅުވެދާނެ. ބޭނުންވަނީ އަހަރެންގެ ބައެއް މަސައްކަތްތައް ހަވާލުކޮށްލޭ ކަހަލަ ތެދުވެރި ވަފާތެރި މީހެއް. ކޮން ނަމެއް ކިޔަނީ؟ ޔޫސުފް. ޔޫސުފް. ޔޫސުފް ކޮށް އުޅެނީ ކޮންކަހަލަ މަސައްކަތެއް؟ މިބުނީ ރަށުގެ އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރިންހޭ؟ މީނަ މީ؟ މަންމަނެ. ކީއްކުރާ މަންމަނެ؟ އަހަރެން ބޭނުންވަނީ ކަމެއް ކުރެވޭ ކަހަލަ މީހެކޭ. ޔާސިރު ބުނުއްވީމެއްނޫންތޯ ރަނގަޅު ތެދުވެރި ވަފާތެރި. ވަފާތެރިވެގެން އޭނަ ކީއް ކޮށްދެވޭނީ؟ އަޅުގަނޑު ހީކުރީ ގޭތެރޭގެ ބައެއް މަސައްކަތްކޮށްލާ އުޅޭނެ. އެއީ ތެދެކޭ ދަރިފުޅާ. އޭނަ މިގޭގެ މަސައްކަތް ކުރަން ބަހައްޓަން ވީނު. އެކަހަލަ ކުއްޖަކަށް އެހީވެގެން ގެއްލުމެއް ނުލިބޭނެ. ލިބޭނީ ފައިދާ. މަންމާ އެކަމު އަހަންނަކަށް ހަތަރެސް ފައިން ވައްތަރު ޖައްސާކަށް ނޫޅެވޭނެ. ތީ ކާކު؟ ކާކު މި ކޮޓަރިއަށް ވެއްދީ؟ ތީ ކާކުހޭ؟ ކާކުހޭ މި ގެޔަށް ކަލޭ ވެއްދީ؟ ޗީ! ކާކު ކަލޭ މި ކޮޓަރިއަށް ވެއްދީ؟ ނުކުމޭ! ހަމަ މިހާރު ނުކުމޭ މި ކޮޓަރިން. މާމާ! ފާޑެއްގެ މީހާގަނޑެއް އަހަރެންގެ ކޮޓަރިއަށް ވަދެގެން އެބައުޅޭ. އެ ކާކު؟ އެއީ މާމަ ގެންގުޅެން ގެނައި މީހެއް. އޭނަ ކީއްކުރަންތަ އަހަރެން ކޮޓަރިއަށް ވަދެ އުޅެނީ؟ ދެން މީގެ ފަހުން މާމަގެ ހުރިހާ މަސައްކަތެއް ކުރާނީ އޭނަ. ދަރިފުޅުގެ ހުރިހާ ކަމެއް ބަލަހައްޓަނީ މާމައެއްނު. އޭ ހާދަ ގޮތެއްވެސް ނެތް މީހެކޭ. ހަޅޭއް ލަވާ ލަވާ ގޮސް އަހަރެންގެ ކަރުގަ ރިއްސިއިރުސް އޭނަ އިވޭ ކަމަކަސް ނެހެދޭނެ، އަނގައިން ބުނެވުނު ކަމަކަސް ނެހެދި. އިވޭ ކަމަށް ހަދާނީ ކިހިނެއް ނީވެންޏާ؟ ދަރިފުޅު ކިތަންމެ ވަރަށް ހަޅޭލެވިއްޔާ އޭނަ ކީއްކުރާނީ؟ ދަރިފުޅު ކިތަންމެ ވަރަށް ހަޅޭލެވިޔަސް އޭނައަކަށް އަޑެއް ނީވޭނެ. އެއީ މަންމަނެ. މާމަ ކީއްކުރަންތަ މަންމަނަކު ތި ގެނައީ؟ މަންމަނުން ކިހިނެއްތަ ވީ؟ އެއީ އިންސާނުންނެއް ނޫންތަ؟ އޯ، އެއްކަލަ މާމަ، އެއްކަލަ ފަތުވާ. އޯކޭ، އޯކޭ. އަހަރެން ވަރަށް ނިދިއައިސް މިހިރީ، ދަނީ. ގުޑް ނައިޓް. މީ ދެން ކިހާ ދެރަ ކަމެއް؟ އަހަރެން މި ބުނީ މިއަދު އައިންތަކަށް ނާދެވޭނެ. އެހެންވީމަ ކަލޭ އަހަރެންގެ ކޮޓަރި ސާފް ކުރާށޭ. ދެން ދޭ. އޭ. ޑަސްބިނަށް ލާ. ކޯޗެއް ތި ވިސްނަނީ؟ ކޮންއިރަކު ރަށަށް އައީ؟ ދެންމެ. ޗުއްޓީތަ؟ ޗުއްޓީއެއްނު. ހަމަ ދެކިލާ ހިތުން ނުހުރެވިގެން އައީ. ހަނދާން ވާވަރު ކިޔެވުން ކުރިއަށް ނުގެންދެވިގެން. މީހަކާ އިންނަން އުޅޭ. އޭރުން ރަނގަޅުވާނެ. އަވަހަށް އެއްބަސްވޭ. އޭރަށް ބޭރަށް ދާއިރު ދާނީ ގޮވައިގެން. ކިތައް ފަހަރު ބުނެފިން މިކަމާ ނޫޅޭށޭ. އަހަރެން ބުނަނީ އެހެން މީހަކާ އިންނަން. މަރީވެސް ތިހެން ކީކޭ ހުންނަނީ. އެންމެ ފަހުން މަރީ އިންނާނީ ހަމަ އަހަންނާ. ކަލޭތަ؟ ތި ނިދާފަ އޮއްވާވެސް ކޮޓަރިއަށް ވަންނަނީއޭ. ނުކުމޭ ހަމަ މިހާރު. މާމާ! ކީއްކުރަންތަ އިރުއިރުކޮޅާ މީނަ ތި ފޮނުވަނީ؟ ދާން އުޅޭ މި ކޮޓަރިން. ތިހާ ސާފުކުރާ ހިތްވަންޏާ އަން ސާފުކޮށްބަލަ. މިވެސް ސާފުކޮށްބަލަ. މަ ބަލާނަމޭ ކޮންމެ ދުވަހު ކަލޭ ކިހާ ވަރަކަށް މި ކޮޓަރި ސާފުކުރެވޭތޯ. މާމަ ބުނި ކަލެއަކަށް އަޑެއް ނީވޭ. މަށަށް ހީވަނީ ކަލޭގެ ލޮލުގަވެސް މައްސަލައެއް އެބައުޅޭހެން. މިހާރު ގެޔަށް ވަންނަ ހިތެއްވެސް ނުވޭ. މިހާރުވެސް އުޅެނީ ގެޔަށް ގެންގުޅެން ފާޑެއްގެ ކަޓު ގަމާރު މަންމަނުގަނޑެއް ގެނެސްގެން. މަންމަނޭ؟ ތިގޭގަ އަންހެނެއް؟ އަންހެނެއް ނޫން. ކަޓު ފިރިހެނެއް. މާމަ އުޅެނީ ގޭތެރެ ޔަތީމުހާނާއަކަށް ހަދަން ވެގެން. ހާދަ އުނދަގޫވޭ. މި ކޮއްކޮ ހުންނާނެ އަނގައިން ވެސް ނުބުނެ. އުނދަގޫ ނުވަނީތަ؟ ދައްތައަށްވުރެ ބޮޑަށް އުނދަގޫ ވާނީ ވެސް އަހަންނަކަށްނު. އެކަމަކު މާމަ ބޭނުންވީމަ އަހަރުމެންނަކަށް އެއްޗެއް ނުބުނެވޭނެއްނު. މާމަ ބުންޏަކަސް ހުރިހާ ކަމެއް ރަނގަޅެއް ނުވާނެ. ބައްޕަވެސް މާމަ ބުނެފިޔާ ކޮށްފާނެ ކޮންމެ ކަމެއް ވެސް. އޭ މިހާތަނަށް ދުވަހަކުވެސް މާމަނެއް އަހަރުމެންނަށް ދެރަވާ ކަހަލަ ނިންމުމެއް ނިންމާފައެއް. މުސްކުޅިސް އަނެއްހެން މާމަ ވަރަށް ބެސްޓް ވާނެ. ތެދެއް. މާމަ މިހާރުވެސް އެކުރަނީ ވަރަށް ބެސްޓު ކަމެއް. ކޮއްކޮއަކަށް އެއްވެސް ރެސްޕެކްޓެއް ނުކުރޭ. އެހެންނަމަ ކޮއްކޮގެ ކޮޓަރި ސާފުކޮށް، ކޮއްކޮގެ ކަންތައްތައް ބަލަހައްޓާކަށް ގަމާރު ފިރިހެނަކު ނުގެންގުޅޭނެ. އެ ކިހާ ޑީގްރޭޑް ކަމެއް. އޭގެން ވެސް އެނގެނީ ކޮއްކޮގެ ފެންވަރު ދަށްކަން. އާ ދޯ، މަވެސް މިހުންނަނީ ތިހެން ނުބުނަން ވެގެން. ނިމުނީތަ؟ ދަނީ. އާ، ވަރުބަލި ވެއްޖެ. ހެނދުނު ކުޅެން ވެސް ދާންޖެހޭ. ގެޔަށް ގޮސް ކާރު ފޮނުވާނަން. އުޝާ ރުޅިއައި ކަންނޭނގެ. އަހަރެން ދެކެ ރުޅިއެއް ނާންނާނެ. އެކަމަކު މިހާރު އެވީ ރަނގަޅަށް. މިރޭ ގޮސް ލަދުން ވެސް އެމީހާ ބޭރުކުރަން. މާމާ! މާމަ ޔޫސުފް ކައިރީގަ މިހެން މި ބުނަނީ ވަރަށް ވިސްނާފައޭ. މާމަޔަށް ވެސް އެނގޭ ޔޫސުފްގެ މަންމަ ވަރަށް ދެރަވާނެކަން. އެކަމަކު ޔޫސުފް މިތާ ހުންނަން ވެއްޖާ ޔޫސުފަށް މާ ދެރަވާނެ. އަހަރެން ހީކުރީ އަހަންނަށް ޔޫސުފް މިގޭގަ ބެހެއްޓޭނެ ކަމަށް. އެކަމަކު މިގެއަކު ނެތް ޔޫސުފަށް ރަހުމްކުރާ އެކަކުވެސް. ޔޫސުފަށް ބަރާބަރަށް މަސައްކަތް ނުކުރެވެނީކީވެސް ނޫން. ތީ ތެދެއް. ޔޫސުފް ނުކުޅެދޭ މީހަކަށް ވީމަ. މާމާ! މާމާ! ކީއްތި ކުރަނީ؟ މިއުޅެނީ ޔޫސުފް ފޮނުވާލަން. އޭނަގެ ފޮށި ތައްޔާރު ކުރަނީ. ކީއްކުރަން؟ މާމަ ބުނީމެއްނު ނިކަމެތިންނަށް ދެރަކޮށް ކަންތައް ކުރާކަށް ނުވާނެ. އެހެން ކިޔާފަ މާމަ ކީއްކުރަން ތި އުޅެނީ؟ ކީއްކުރަން އޭނަ ފޮނުވާލަންވީ؟ ބަހައްޓާ. އޭ ހިނގަ ދާން އަވަހަށް. މިއަދުވެސް ލާރިއެއް ނުލައޭ އާދެވުނީ. ބުނެފިން ފޮނުވަދޭށޭ. އަހަންނަށް އެނގުނޭ އޭރުވެސް ޔޫސުފް ބޭރުކޮށްލާކަށް އުޝާއަކަށް ނުކެރޭނެކަން. އަދި އެއީ ކީއްވެ؟ އަހަރެންނަށްވެސް ނުކެރޭނެ. އެއީ އޭނަ ނިކަމެތިކަމުން. އޭނަ ސަޅިކަމުން. ހާދަ ފިރިހެނޭ. ހަމަ ޕްރޯ. އަހަރެން ދުވަހަކުވެސް ނުދެކެން އެކަހަލަ މީހެއް. ޗީ އަރީ، އަރީ ހަމަ ދޯ ކޮންމެ މީހަކަސް. އެކަމެއް ނޭނގުނު. އަހަންނަށްވުރެން ބޮޑަށް އޫޝާއަށް އަސަރުކޮށްފި. އަހަންނަށް އަސަރުކުރީ އޭނަގެ ތިބުނާ ސިފަ ފެނިގެނެއް ނޫނޭ. އޭނަ އުޅެގެން ވައްތަރު. އަހަންނަށް އެހެން ނަހަދާ، އަހަރެން ފޮނުވާނުލާ، އަހަރެންގެ މަންމަ ވަރަށް ދެރަވާނެ. އަހަރެން އާދޭސްކޮށްފައޭ މި ބުނަނީ، އަހަރެން ވަރަށް ދެރަވާނެ. ހިތެއް ނޭނގޭ ގޮތް ގޮތް ވަނީއޭ. ވާނެބާ މި ހިތަށް ލޮޅުމެއް ވެއްޖެ ޔަޤީނޭ. ލިބުމަށް އެހީއެއް ބޭނުންވަނީއޭ. ވާނެބާ ބިރުގެންފިޔޭ މިހެންވީމަ، ނުހިފެހެއްޓުނޭ ކަރުނައާ. އިންސާނުންނާ މިހެންވެ ލޯބިވީމާ. ހީވޭ މަގޭ ހިތް ދާހެން އޮޔާ. މާމާ، މިއަދު ޔޫސުފެއް ނާދޭ. ކޮޓަރި ސާފެއް ނުކުރޭ. މިހާރު 9 ގަޑި ބައިވެއްޖެ. އާ، ބަލާލާފަ އެބަ ފޮނުވަން. އާ. ޔޫސުފް. ސޮރީ. މިއަދު ގޭގަ، މިއަދު ގޭގަ އެކަކުވެސް ނެތް. ބައްޕަވެސް ރަށަކު ނެތް. ދައްތަވެސް ރިސޯޓަކަށް ގޮސްވި. އަހަރެން މިއުޅެނީ ވަރަށް ފޫހިވާތީ. އާދޭ އަހަންނާއެކީ ކުޅެން. އިނގޭނު ކުޅެން. އާދޭ. އިހުސާސެކޭ މި ވިންދުގަވާ ހިތުގަ ހިނގާ މި އިޝްޤުހޭ. ނުކުރޭ ޒަޚަމް ތިހެން ޔާރާ ހިތް މަގޭ. ތިޔަ ރީތި ދެލޮލުން ޖާދުވީ. އެދޭ މި ހިތް މަގޭ ބީހެން ތި މަލުގަ. ވައިރޯޅިހެން ގޮސް އުދުހިފާ ގާތްވެލުމޭ ހިތް އެދެނީ. ވަސްމީރު ހުވަނދުން ހަށިގަނޑުގަވާ ހިތް ކީއްވެބާއޭ ފުރެނީ. ތިޔަ ސޫރަ ފެނިފާ ހިތް މަގޭ ތެޅޭ. ނާންނާށޭ ގާތާ ފެންނަހާ. ގެނބެމުންދަނީ އޭ މަގޭ ހިތް އިޝްޤުގަ. ކޮށްދީ ސަލާމަތް ހިތް މަގޭ ލޯބި ފެނޭ. ތިޔަ ދެލޮލުން ނޫނީ އަހަންނަށް ޝައްކެއް ވަނީބާ؟ ހާސްވެ ހިތާމަ ބިރުގަނޭ. ހިތް އެދޭ ޔާރާ ތިޔަ ހިތް މަގޭ ދޫވެއްޖެޔޭ، ލޯބިވެވިއްޖެޔޭ. ތިޔަ ހިތް ތިފަނުހޭ އަތުގެ ތެރޭ ތިޔަ ފޮރުވާދޭށޭ. އިޝްޤު ކުށެއްކަމު ވޭހޭ ހަރަމޭ. ހިތް އެދޭ ޔާރާ ތިޔަ ހިތް މަގޭ ދޫވެއްޖެޔޭ، ލޯބިވެވިއްޖެޔޭ. ތިޔަ ހިތް ތިފަނުހޭ އަތުގެ ތެރޭ ތިޔަ ފޮރުވާދޭށޭ. އިޝްޤު ކުށެއްކަމު ވޭހޭ ހަރަމޭ. ސަޕްރައިޒް. އޭ ކޯޗެއް ތި ވިސްނަނީ؟ ކުއްލިއަކަށް އަހަރެން ވައްޓާލު އަދިވެސް ތިހިރީ ގަބޫލު ނުކުރެވިފަ ދޯ؟ މީ އަހަރުމެން އެންމެން ރާވައިގެން ދިން ސަޕްރައިޒެއް. ބައްޕައަށް އިނގޭތަ؟ އެހެންވީމަ ބައްޕަ މިދަތުރު މިރަށަށް ރޭވީ ވެސް. އެނގޭތަ ޕްލޭން އޮތްގޮތް؟ ދެދުވަސް ވަންދެން މަޖާކޮށްލަން އެންމެން މިރަށުގަ ތިބެފަ މާލެ ގޮއްސަ އަނެއްކާ ދެދުވަސް ފަހުން އޮވޭ ކުޑަފިނޮޅަށް ދިޔުން ވެސް. ކޮންބައެއް ދަނީ؟ މި އެންމެން. މީ ޗުއްޓީއެއް ވެސް ނޫނެއްނު. ކީއްކުރަން ތި އައީ؟ ޗުއްޓީ ނިމެންދެން ވެސް ހަމަ ކެތްނުކުރެވުނީ. ހިނގާ އަވަހަށް އަހަރުމެން މިކަން ނިންމާލަން. ކޮންކަމެއް؟ އަހަރުމެންގެ ކައިވެނި. އެންމެނަށް ކުރުނބާ ހަދަން އެނގުނަސް ބޮޅަޔަކަށް ނޭނގޭނެ. ގެނޭ އަހަރެން އަތަށް. އެހެންތަ؟ އަސްލަމަކަށް ވެސް ނޭނގޭ. އަސްލަމްގެ ވާހަކަ ނުދައްކާ. އޭނަ ގިނައިން އުޅެނީ މާލެއަކު ވެސް ނޫނެއްނު. އެހެން ނޫނަސް އަސްލަމަކަށް ނޭނގޭނެ އެއްކަމެއް ވެސް ކުރާކަށް. އޭ، ތިހެން ނުބުނައްޗޭ. ބަލާބަ މިހާރު އަހަރެން ކާމިޔާބުކަން. ތި އެކަން ފޮނިކަނޑަނީއޭ. ތީ ކަލޭ ކުރި ކަމެއް ނޫނޭ. މައިންބަފައިން ކަލޭ ކޮށްދިން ކަމެއް. ތެދެއް އޫޝާ. އަހަރެން މީ އެހާ ކަޑަ މީހެއްތަ؟ އެންމެ ރަނގަޅު. ކަލޭމެން ކަންތައް ހުރި ގޮތެއް ބަލާލަފާނަން. އަން. ދައްކަބަލަ އަތް. އެ ދޮގު އޭނަ އަށް ނުދައްކާތި، އޭނަ ބޭޒާރުކޮށްލާނެ. ސީރިއަސްކޮށް އޭނަ ވަރަށް ތެދަށް ބުނާނެ. އަސްލަމް އެކޮޅު ކުރި ކަންތައް ފަޅާއަރާނެ އިނގޭ. އުޝާ ކަޓާނެ ދޯ އޭރުން. އައްޗި އަހަރެން ބިރެއް ނުގަނޭ. އަހަރެން އުޝާއަކަށް ވަގެއް ނަހަދަމޭ. އެއަށްވުރެން އަހަރެން އުޝާ ދެކެ މާ ލޯބިވޭ. އަން މިއޮތީ. ބަލަ. ތެދެކޭ. މީނަ މީ ވަރަށް ވަފާތެރި މީހެއް. އެކަމަކު އަސްލަމް އަވަހަކަށް ކައިވެންޏެއް ކުރާނެ ކަމަކަށް ނެތް. ނުބައި ނުބައި. ކަލޭ އެނގެނީ ބައެއް އެއްޗެހި. އަހަރުން މިއުޅެނީ ކައިވެނި އަވަސްކޮށްލަން ވެގެން. ދޯ އުޝާ؟ ދައްކަބަލަ އުޝާއޭ. އެކަމަކު އުޝާ އަތުގަ މިއޮތީ އެހެން ވާހަކައެއް. ތީ އަހަރެން ގަބޫލުކުރާ ކަމެއް ނޫން. މިއަންހެން ޔޫސުފް. އަސްލަމަކަށް އަދި އޭނައެއް ނޭނގެ ދޯ؟ އެއީ މަންމަނޭ. އަސްލުވެސްތަ؟ ހިއެއްވެސް ނުވޭ. ޔޫސުފް! އަސްލަމް، މީ ޔޫސުފް. ޔޫސުފް، މީ އަސްލަމް. އޫޝާ އިންނަން އުޅޭ ކުއްޖާ. އެއޮން އައީ މަހަށްދާ ދޯނި. ފާޅުގަ މިހިތް ޒަޚަމް ކީއްވެހޭ ކުރީ ކަލާ؟ ބީވެގެން ދާކަށެއް ނޭދެމޭ މަގޭ ހިތް އޮޔާލާ. ސޫރައެއް ތި ބިމުގަވާ ހާއްސަކޮށް. ޔޫސުފް ރަށަށް ދާންތަ ތިއުޅެނީ؟ މަރީ! މަރީ! ޔޫސުފްގެ ސިޓީއެއް. އެހޭ ކަލެއަކަށް ނޫން، އޭނަގެ މަންމައަށް. ހެވޭ، ދީބަލަ. ގޮތެއްގެ މަތިން މާދަމާރޭ ކުޅޭތަނަށް ބޮނޑިބަތާ މަހާ ގެންދާމަތި. ހޫނ، ދެން އެންމެ ރަނގަޅޭ. ދީބަތި. ހަނދާން ކުރައްޗޭ އިނގޭ. އައިސްތަ؟ އައިސްތަ؟ މިއޮތީ ޔޫސުފްގެ ސިޓީއެއް. މަންމާ، ޔޫސުފް ރަށަށް އަންނަނީޔޯ. ޖަޒުބާތުތައް މޭގާވާ ކަލާ ހޭލެވި. އަދު މަގޭ ހައްގެކޭ ތީ ޔަޤީނޭ ހުވާ. ދޭށެ ފިލުވާ މަގޭ ހިތުގެ ވޭނާ ތަދާ. ތީ އެ ހިތުގާ މިވާ ވިންދަކީ. އަސްލަމް. މިއަތުގަ މިހާރު އޮތީ ކީކޭތޯ ބަލާލަދީބަ. އަހަންނަށް ކިހިނެއް އެނގެނީ؟ ކިހިނެއްވީ؟ ކުރިން ދުވަހު ބުނީމެއްނު އަހަންނާ ވާހަކަ މީހަކާ ނީނދެވޭނެ. އެކަމް ތިއުޅެނީ އިންނަންށެއްނު. އަދި ބުނީމެއްނު އުޝާ ގާތުގަ ތިހެން ވާހަކައެކޭ. އަސްލަމް ބުނީމެއްނު ގަބޫލެއް ނުކުރަމޭ. އެއީ ކީއްވެ ބުނި އެއްޗެއް؟ އެއީ ދޮގެއް. އަހަރެންގެ އަތް ބަލާ ބުނެބަލަ. އަހަންނަށް އުޝާ އިނދެވޭނެތަ؟ އަހަންނަށް އުޝާ ލިބޭނެތަ؟ އަހަންނަކަށް ނޭނގެ. އަހަންނަކަށް ނޭނގެ އެކައްޗެއް ވެސް. ތީ ދޮގެއް. ހަމަ ތެދެއް. ހަމަ ތެދެއް ހުވާ. އެއީ އަހަންނަށް އިނގެން ކުރާ ކަމެއް ނޫން. އަހަރެން ހިތަށް އަރާ އެއްޗެއް ކިޔަނީ. ކިހިނެއް ވެފަ ތީނީ؟ މާމަ ކާފަ އިނީ ވަރަށް ލޯބިންތަ؟ އުހު، އިނީކީ ލޯތްބަކުން ނޫން. ފަހުން ލޯބިވީތަ؟ އާ. އަލަށް އިންނަ މީހާ ދެކެ ވަރަށް ފަސޭހައިން ލޯބިވެވޭނެ. ލޯބިވާ އެހެން މީހަކު ހުއްޓަސްތަ؟ ދަރިފުޅާ. ރިޔާޒް! ތި ކިޔޭ އެއްޗެއް އެބަ އެނގޭތަ؟ ތިބުނަނީ އުޝާއަކީ ވަރަށް ވިޔާނުދާ ކުއްޖެކޭ. މިދަނޑިވަޅު އަސްލަމަށް ތިކަހަލަ އަޑެއް އިވިއްޖާ ވާނެ ގޮތް އެނގޭތަ؟ ތިއުޅެނީ އުޝާގެ ދިރިއުޅުން ހަލާކުކޮށްލާނެ ގޮތެއް ނޭނގެންތަ؟ ބައްޕަ އަހަންނާ ދިމާއަށް ހަޅޭއް ނުލަވާ ކަމުގެ ހަގީގަތް އޮޅުންފިލުވަންވީނު. އުޝާ އެހެން މީހަކާ ގުޅުން އޮންނަ ވާހަކަ އަހަރެން މި ބުނަނީ ކެރި ހުރެގެން. ކާކާހޭ ގުޅުން އޮންނަނީ؟ ތިހާ ޔަގީންވަންޏާ ބުނަންވީނު. ދެން އަހަރެން ނުބުނާނަން. ބައްޕަ އުޝާއާ ސުވާލު ކުރޭ. ތީ ހަގީގަތެއް ނެތް ވާހަކައަކަށް ވެއްޖިއްޔާ. އަހަރެން ލިސާ ވަރިކުރާނަން. އަސްލަމް ދެކެ ލޯތްބެއް ނުވޭތަ؟ މީ އުޝާ ބޭނުންވެގެން ކުރާ ކަމެއް ނޫންތަ؟ މާމާ، މިއަދު އަސްލަމްއާއެކީ އުޅުނުއިރުވެސް އަހަންނަށް އޭނަ ދެކެ ލޯތްބެއް ނުވެވުނު މާމާ. އަހަރެން ހީކުރީ ބައްޕަމެން ބޭނުންވާ މީހަކާ އިނީމަ އަހަންނަށް އުފަލުގަ އުޅެވޭނެ ކަމަށް. ފަހުން އަސްލަމް ދެކެ ލޯބިވެސް ވެވޭނެ ކަމަށް. އެކަމަކު ދެން ދުވަހަކުވެސް އަސްލަމް ދެކެ ލޯތްބެއް ނުވެވޭނެ. މާމާ، އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެން އަސްލަމް ދެކެ ލޯތްބެއް ނުވޭ. އަހަރެން އޭނައާ އިންނާކަށް ބޭނުމެއް ނޫން. މާމާ. އަހަންނަށް. މާމާ. އަހަންނަށް އެ މީހަކު ދެކެ ލޯބިވެވިއްޖެ. އުޝާ! އެއީ ކާކު؟ އެއީ ކާކުހޭ؟ ބައްޕާ. ކާކުހޭ؟ އެއީ ކާކުހޭ މި އަހަނީ؟ ބައްޕާ. ނަން ބުނާށޭ. ޔޫސުފް. ނަސީބެއްނު ކަލޭގެ ހިއްސުތައް ސަލާމަތުން ނެތްކަން. މީގެ ފަހުން ކަލޭ މަގޭ ދަރިޔަކާ ހަތަރު ކުޅި ހަމަކޮށްލިޔަސް މީތަ ދެލޯ ފުރާލާނަން. ބައްޕާ، ޔޫސުފްއަށް އެހެން ނަހަދާ، އޭނަގެ އެއްވެސް ކުށެއް ނެތް. ކޯޗެއް ތި ބަލަނީ؟ މިހާރު ނުކުމޭ މިގެއިން. ނުކުމޭ! މިގޭތެރެ މިހިނގި އެއްވެސް ކަމެއްގެ ވާހަކަ އިތުރު އެކަކަށްވެސް އެނގެން ނުވާނެ. މިހިރަ ގޮތެއްނެތް ފެންވަރުދާ އަންހެނާ އަންގާ އަހަރެން ހުއްދައަކާ ނުލާ ގޭން ބޭރަށް ނުކުމެން ނުވާނެ. ކަލޭމެން އެންމެން ކުރީގެ ގޮތަށް ކައިވެނި ކަންތައް ރާވާ. ގަބޫލަސް ނުގަބޫލަސް ދެން ޖެހޭނީ މި ކައިވެނި ކުރަން. ކޮއްކޮ ތިޔާ ކަޑަކަމެއް ކުރީތީ އަހަރެން ވަރަށް ލަދުގަންފި. އަސްލަމް ނޫނަސް އެންމެ ކުޑަމިނުން ސަލާމަތުން ހުރި މީހެއް ހޯދި ނަމަ. ޝަކުވާ ހިތާ ކުރީމޭ ނަސީބެއް ނެތުނީމާ، ތަޤްދީރުގަ އަހަންނަށް މިހެން ދިމާވީމާ، ގޮތް ހުސްވެގެން ދަނީއޭ އެކަނި ކޮށްލީމާ. ދެރަވޭ އަދު މަ ބާކީވާންވީމާ. ހީވޭ ބެދޭހެން ދާންވީ ދިމާ. ވީމޭ މި ދުނިޔެ މާޔޫސްވެފާ. ލޯބީގެ ތަރިތައް ވީ އޮއްސިފާ. ލޯބީގެ މަންޒިލް ވީ ގެއްލިފާ. ކިހިނެއް ވީ؟ އަސްލަމް. އެހެން މީހުން އަސްލަމަށް މިކަންތައް ސިއްރުކުރަން ބޭނުންވިޔަސް، އަހަރެން ބޭނުމެއް ނޫން އަސްލަމަށް އޮޅުވާލާކަށް. އަހަރެންގެ ދިރިއުޅުމަށް އެހެން މީހަކު އަތުވެއްޖެ. އަހަންނަށް އެހެން މީހަކު ދެކެ ލޯބިވެވިއްޖެ. އުޝާގެ ދުލުން ތިހެން ބުނާ އަޑު އަހާކަށް އެހާ ފަސޭހައެއް ނޫން. އުޝާ ދެކެ މީހަކު އިންތިހާއަށް ލޯބިވުން އެއީ އަޖައިބު ވާންޖެހޭ ކަމެއް ނޫން. އެކަމަކު އުޝާ އެހެން މީހަކު ދެކެ ތިވަރަށް ލޯބިވުން އެއީ ހައިރާން ވާންޖެހޭ ކަމެއް. އެހެން މީހަކު ގަބޫލު ނުކުރިޔަސް އަހަންނަށް ހަމަ ޔަގީން އެމީހެއްގެ ވަރަށް އާދަޔާ ހިލާފު ސިފަތަކެއް ހުންނާނެ. ލޯތްބަކީ އިހުތިޔާރުގަ ވެވޭ އެއްޗެއް ނޫން. އެކަން އަހަރެން ގަބޫލު ކުރަން. އަހަންނާ އުޝާ ވަކިވާން ޖެހުނަސް، އުޝާ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ އެއްޗެއް އެބަ. I love you. އަހަރެން އަބަދުވެސް އުޝާ ދެކެ ލޯބިވާނަން. އަހަންނަށް އަސްލަމް ދެކެ ލޯތްބެއް ނުވެވުނު. ސޮރީ. އިއްސެ މަޑުކޮށް، މަޑުކޮށް. އުޝާ ކީއް ތިކުރީ؟ ތިކަމުގެ ސަބަބުން ހާދަ ބޮޑެތި މައްސަލަތަކެއް ނުކުންނާނެ. ދެން ކިހިނެއް ހަދާނީ؟ އަސްލަމްއާ އިންނާނެ. އެހެންނޫން ބައްޕަގެ އަގު ވެއްޓޭނެ. އެންމެ ދެރަވަނީ ޔޫސުފްއާ ދޭތެރޭ ވިސްނާލާފަ. އަހަންނަށް އިނދެ އޭނައަށް އެ ލިބުނީ ކިހާ ބޮޑު ދެރައެއް. އޭނަ ވަރަށް މަސައްކަތް ކުރި އަހަންނާ ދުރަށް ދާން. މިހުރިހާ ކަމެއް ވެސް މިވީ އަހަންނާ ހެދި. މިހާރު ހިތަށް އަރާ ދުވަހު އޭނަ ފޮނުވާލެވުނު ނަމައޭ. އޭރުން ހަމަ ގައިމުވެސް މިހާރު އޭނަ އެވާ ދެރަވާކަށް ނުޖެހޭނެ. އަރީ، އަހަރެން އަދި އެއްފަހަރު ޔޫސުފްއާ ބައްދަލުކޮށްލަން ބޭނުން. އަރީ، އަހަންނަށް ހެލްޕް ކޮށްދީ. އެ ދޯނި އުޅެނީ ފުރަން ކަންނޭނގެ. ބޭބެ ތީ ކޮންތާކަށް ދާ ދޯންޏެއް؟ ވާވަށްދާ ދޯންޏެއް. ތި ދޯނީގެ ބައިންތަ ޔޫސުފް ކިޔާ ކުއްޖެއް؟ ޔޫސުފް ދިޔަ ދޯނި ފުރަން ވަރަށް އެއްޗެއް ބަލާ. މިއޮއް އަންނަނީ ޔޫސުފް. ޔޫސުފް ދަނީތަ؟ ނުދޭ. ޕްލީޒް ނުދޭ. ޕްލީޒް ޔޫސުފް. ޔޫސުފް! އަވަހަށް ފޮނުވާ، ދޯނި ފުރަނީ. އުޝާ ހިނގާ ދެން އަވަހަށް ދާން، މިހާރު މާ ލަސްވެއްޖެ. ޔޫސުފް އެބައާދެޔޯ! ޔޫސުފް އެބައާދެޔޯ! ދައްތާ، ކެޔޮޅު ބުނި އެ ދޯނި ޔޫސުފް އެބައާދެޔޯ މަންމަ އަގުބޮޑު ހަދިޔާއެއް ހިފައިގެން. މިއަދު އަހަންނަށް އެނގިއްޖެ މި ހުރިހާ ދުވަހު އަހަރެން ކުރި މަސައްކަތާ ވީ ލޯބީގެ އެއްވެސް އަގެއް ނެތްކަން. ކިތަންމެ ހާލުގަ ބަލާ ބޮޑުކުރި ކަމުގަ ވިޔަސް، ކިތަންމެ ލޯބިން ބަލާ ބޮޑުކުރި ކަމުގަ ވިޔަސް، އަދި މަޔަކާ ނުލާ ބަލާ ބޮޑުކުރި ކަމުގަ ވިޔަސް، ދަރިންނަށް ބާރު ލިބޭ ދުވަހު މައިންބަފައިން ހަދަނީ ހަދާނެ އެއްޗެއް. ހަނދާން ކުރާތި. ކަލޭމެން ތެރެ އެކަކުވެސް އުޝާ ވީތަނެއް ހޯދަން މަސައްކަތް ނުކުރާތި. އެކަކުވެސް އޭނަ މިގެއަށް ގެންނަން މަސައްކަތް ކޮށްގެން ނުވާނެ. އެކަކުވެސް އޭނަގެ ހާލުވެސް ބަލާގެން ނުވާނެ. އުޝާ އެދިޔައީ އަހަންނަށް ވަރަށް ރަނގަޅު ފިލާވަޅެއް ދަސްކޮށްދީފަ. ޔޫސުފާ އުޝާ ދިމާވީ ކޮންތާކު؟ ގެއިން. އުޝާ ތީ ޔާސިރުގެ ދަރިއެއްތަ؟ އުޝާ ތިއައީ ޔާސިރު ފޮނުވައިގެން މިރަށް ބަލާލާ ޗުއްޓީއެއް ހޭދަކޮށްލަން ދޯ؟ މިއައީ ބައްޕަގެ ނުގަބޫލުގަ ފިލައިގެން. ދަރިފުޅާ، އެއްގޮތަކަށްވެސް ތިހެން ނަހަދާ. ތީ ރަނގަޅު ކަމެއް ނޫން. މަންމަ ވަރަށް ބިރުގަނޭ. އަވަހަށް އޭނަ ފޮނުވާލާ. އޭނަ މިގޭގަ ހުރިކަން އެނގިއްޖިއްޔާ މަންމަވެސް ކުށްވެރިވާނެ. މާލެ މީހުން ވަރަށް ބާރު ގަދަވާނެ. ކޮންމެ ކަމެއްވެސް ކޮށްފާނެ. ރަށު މީހަކު ރިޕޯޓުވެސް ކޮށްފާނެ. ދަރިފުޅު ޖަލަށްވެސް ލާފާނެ. ފަސޭހައިން ސަލާމަތެއް ނުވެވޭނެ. ދަރިފުޅު ތީ ސަލާމަތުން ހުރި މީހެއް ނޫނޭ. ނުކުޅެދޭ ކުއްޖެކޭ. ދަރިފުޅާ، ދަރިފުޅާ ކީއްވެގެންތަ ނުވިސްނެނީ؟ އަހަންނަކީ ނުކުޅެދޭ މީހެއް. އަހަންނަށް އެކަން އެނގޭ. އޭނައަށްވެސް އެކަން އެނގޭ. އެކަމަކުވެސް އޭނަ އަހަންނާ އިންނަން ބޭނުން. އަހަންނަކީ ނުކުޅެދޭ މީހެއް. މިއަދު އަހަންނަށް އެކަން އިހުސާސް ކުރެވިއްޖެ. މިހާތަނަށް ޖެހެންދެން ދުވަހަކުވެސް ކުޑަ ހިނދުކޮޅަކަށްވެސް އަހަންނަކީ ނުކުޅެދޭ މީހެއްކަމެއް މަންމަ އިހުސާސްވިޔަކަ ނުދޭ. އެކަމަކު، މިއަދު ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އަހަންނަކީ ނުކުޅެދޭ މީހަކަށް މަންމަ ހަދާލައިފި. އަހަންނަކީ ވާހަކަ ނުދެއްކޭ އަޑު ނީވޭ މީހެއް. އެކަމަކު، އަހަންނަށްވެސް އަނިޔާވޭ، އަސަރު ކުރޭ. އަހަންނަސް ތަދުވޭ. މިތާނގަ ރިއްސާ. ޝަކުވާ ހިތާ ކުރީމޭ ނަސީބެއް ނެތުނީމާ، ތަޤްދީރުގަ އަހަންނަށް މިހެން ދިމާވީމާ، ގޮތް ހުސްވެގެން ދަނީއޭ އެކަނި ކޮށްލީމާ. ދެރަވޭ އަދު މަ ބާކީވާން ވީމާ. ހީވޭ ބެދޭހެން ދާންވީ ދިމާ. މިއަދު ވާނެ ބަށި ކުޅެން ދާން. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ކުޅެލަން ނުދެވޭތާ. މަންމަވެސް ވާނެ މިއަދު އަހަރުމެންނަށް ސަޕޯޓް ކުރަން ދާން. އޭރުން ފޯރިގަދަވާނީ. ހައްޖަ ބުނި މިއަދު ކުޅެން އޮތީ އަންހެނުންނާ ފިރިހެނުންގެ ޓީމެކޭ. މާޑި ބުންޏޭ އަހަރުމެން ބަލިކޮށްލާނަމޯ. އަހަރެން ބުނީ ބަލިވާ ޓީމަކުން އަނެއް ޓީމަށް ކާންދޭން ވާނެ. އަދި ދިޔުމުގެ ދަރިފުޅު ކުރިން. ހާދަހާ މިއަދު ވާހަކަ ގިނަ ދުވަހެކޭ. މަންމަ ބޭސް ކައިފިންތަ؟ ހެލްތް ވޯކަރ ބުންޏެއްނު މަންމަ ބޭސް ޖެއްސުމުގެ ކުރިން ބޭސް ގެންނަން ވާނޭ. އެންމެ އަވަހަށް އޮޑިއަށް ފުރާއިރަކު މަންމަގެ ބޭސް ގެންނަން ހަނދާން ކުރައްޗޭ. އަދި މި އުޅެނީ އަދިވެސް ދަރިފުޅު މާ ގިނައިން ވާހަކަ ތި ދައްކަނީ. އުޝާ އަހަރުމެންގެ ދިރިއުޅުމަށް ތިއައީ ކީއްކުރަން؟ އުޝާއަށް ދޭނެ އެއްވެސް އެއްޗެއް އަހަރެމެން އަތަކު ނެތް. އަހަރެން އިތުރު އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. ހަމައެކަނި ބޭނުންވަނީ މަންމަމެންގެ ލޯތްބާ ހިތްހެޔޮކަން. ލޯތްބާ ހިތްހެޔޮކަމަކީ އަހަރުމެންނަށް ހުރިހާ އެއްޗަކަށް ވިޔަސް، އެއީ އުޝާމެން ކަހަލަ މާލޭގެ އިއްޒަތްތެރިންނަށް އެއްވެސް އެއްޗެއް ނޫން. އޭގެ އިތުރުން ކިތަންމެ ކިތަންމެ އެއްޗަކާ ނުލާ އުޝާމެންގެ ދިރިއުޅުން ކުރިޔަކަށް ނުގެންދެވޭނެ. އަހަރެންގެ ދަރިފުޅަކަށް އެއިން އެއްވެސް ކަމެއް ފުރިހަމައެއް ނުކޮށްދެވޭނެ. އަހަރެން މި ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަ ޔޫސުފާ އެކީގަ ދިރިއުޅެން. މިތާނގެ ދިރިއުޅުމަކީ ތި ހީކުރިހާ ފަސޭހަ ކަމެއް ނޫން. މިހާރު އެއޮތް 2 ޖަހަނީ. ކޮންމެ ދުވަހަކުވެސް 1 ޖެހުމުގެ ކުރިން ތަށިބަރި ގެންދަމެއްނު. އައިސްތަ ހީކުރާނީ މިއަދު ނުގެންނަނީ ކަމަށް. އެގެއަށް ދާން ދަރިފުޅަށް އުނދަގުލިއްޔާ މަންމަ ގެންގޮސްދީފާނެ. ހާދަ ރަނގަޅޭ، ހިތްވަރު ގަދަކުރަން ވާނެ. ދަރިފުޅު ކިހިނެއް އަބަދު ޔޫސުފަށް ފިލައިގެން އުޅޭނީ؟ އައު. ޔެސް! މަރީ ހާދަ އެކްޓުކުރަން މޮޅޭ. މި ބުނީ، އަދިވެސް ޔޫސުފާ ތިގޮތަށް އިޝާރާތުން ރަނގަޅަށް ވާހަކަދައްކާކަށް އަހަންނަކަށް ނޭނގެ. މީ އެންމެ ދުވަހެއް ދެ ދުވަހަކުން ދަސްވި ކަމެއް ނޫނޭ. އެންމެ ދުވަހެއް ދެ ދުވަހަކުން އެއްވެސް އެއްޗެއް ނޭނގޭނެ. ކޮންމެ ކަމެއް ވެސް ރަނގަޅަށް ދަސްވާން ދުވަސްގަނޑެއް ނަގާނެ. ނުވިސްނުނު. އަހަރެން ހީކުރީ ތަހުޒީބުވެފާ ތަނެއްގަ ތައުލީމް ލިބިގެން ބޮޑެތިވީމަ ވަރަށް ހުޝިޔާރުވާނެ ކަމަށް. މަ މި ބުނީ ކޮންމެ ކަމެއް ވެސް ރަނގަޅަށް ދަސްވާނީ ދުވަސްގަނޑަކުންނޭ. މިސާލަކަށް، މީހެއްގެ ހަގީގަތެއް އެނގެން ވެސް ވަގުތު ނަގާނެ. ޔޫސުފް އަހަންނަށް ވަރަށް އިތުބާރު ކުރޭ. އެހެންވީމަ ޔޫސުފަށް މީހުން ދަސްވާލެއް އަވަހީނު. މަރީ. މަރީ ޔޫސުފް ވަރަށް ކަމުދޭތަ؟ ތި ސުވާލު ކުރުމުގެ ބޭނުމަކީ ކޮބާ؟ މަރީ ޔޫސުފް ވަރަށް ކަމުދޭތަ؟ އަހަރެން އާއެކޭ ބުނެފިއްޔާ؟ އަހަރެން ވަރަށް އުފާވާނެ. މަރީ މާކުރިންސުރެ ޔޫސުފް ދަންނަމެއްނު. މަރީ މާ ރަނގަޅަށް ޔޫސުފް އެނގޭނެއްނު. އެހެންވީމަ މަރީއަށް ޔޫސުފް ކަމުދަންޏާ އަހަންނަށް މި ލިބުނީ ވަރަށް ރަނގަޅު ބައިވެރިއެއްކަން އަހަންނަށް ޔަގީންވާނެ. ޗީ. މިހާ އަވަހަށް މި ފެންނަނީ ދަރަޖައިގެ ތަފާތު. ކަލޭމެންނާ އަހަރުމެންނާ ހުރި ތަފާތު. ރާއްޖެތެރެއާ މާލެއާ ހުރި ތަފާތު. ދެންމެގަ ތިބުނީ ޔޫސުފް ކަލެއަށް އިތުބާރު ކުރޭ އެއްވެސް ސަބަބަކާ ނުލާ. އެކަމު ކަލޭ ޔޫސުފަށް އިތުބާރު ކުރަން މެދުވެރިޔަކުވެސް އެބަ ބޭނުންވޭ. އެހެނޭ ވާނީ. މިހާތަނަށް ކަލޭމެންނަށް ފެނިފަ އޮތީ ހަމައެކަނި ދުނިޔޭގެ އުފަލާ އަރާމު މަޖަލާ އަނެކާގެ އިހުސާސްތަކާ ވޭނާ ކެކުޅުމާ ގުރުބާނީ އެއީ ކަލޭމެން ދަންނަ އެއްޗެއް ނޫން. އަނެކާގެ އިހުސާސްތަކާ ވޭނާ ކެކުޅުން ބޮޑަށް އެނގެނީ ކާކަށްތޯ ބެލުމުގެ ބޭނުމެއް ނެތް. އެކަމަކު، ދެންމެ ތަފާތުގެ ވާހަކަ ދެއްކީތީ ބުނެފާނަން. ރާއްޖެތެރޭ މީހުން މާލެ ދަނީ އިތުރު އެއްޗެހިތަކެއް ހޯދަން. އަހަރެން މިތަނަށް މިއައީ އެ ހުރިހާ އެއްޗެއް ލިބި ހުރެވެސް، އެ ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަ. އުޝާ. މި މާލެއިން ދޯނި ފުރިއިރު އުޝާ ދޭށޭ ކިޔާ މީހަކު ދިން އެއްޗެކޯ. މީ؟ ތި ކޯޗެއް ކަމެއް ނޭނގޭތަ؟ ތީ ނަމާދު ކުރާ އެއްޗެހި. މިތާ ގެއަށް އަންނަ މެހުމާނުންނަށް އެންމެ ފުރަތަމަ ދީ އުޅޭ އެއްޗަކީ ތީ. އެގޭގެ އިތުރު މުސައްލައެއް ނެތިގެން އައިސްތަ ބުނެގެން މިވެސް ހިފައިގެން މިއައީ. އިތުރު އެއްޗެއް ބޭނުންތަ؟ ބޭނުމަސް ބޭނުންހާ އެއްޗެއް މިތާކުން ނުލިބޭނެ. މަޑުމަޑުން ހޭނެން ޖެހޭނެ. މަރީ؟ މުސައްލަ ގެނައިތަ؟ ހާދަ ރަނގަޅޭ. ނަމާދު ކުރަން އެނގޭތަ؟ ނަމާދުކޮށް އުޅެންތަ؟ އުޝާ ނަމާދު ކުރަންވާނެ އިނގޭ. އަހަރުމެންނަކީ މުސްލިމުން. އަހަރުމެން އުޅެނީ މުސްލިމުން އުޅޭ ގޮތަށް. ތީ ކޯއްޗެއް؟ މީ ރައްޓެއްސަކާ ގުޅައިގެން ގެނައި ހެދުންކޮޅެއް. މިއެއްޗިހި ގެޔަށް ގެންދަނީ އިނގޭ. މަންމައާއެކު އަސުރު ކުރަން އަންނައްޗޭ. ވަލީއެއް؟ އަހަރެން މިހާރު ވަލީ ދޭންޖެހޭ ދަރިޔަކު ނުހުންނާނެ. އަދި އަމުދުން އުޝާ ދޭންޖެހޭ އެއްވެސް އެއްޗެއް މިހާރަކު ނެތް. މި ގެޔަކުން ވެސް، އަހަރެންގެ މުދަލަކުން ވެސް، އަދި އަހަރެންގެ ހިތަކުން ވެސް. އަހަރުމެން އޭނަ ދިން ހުރިހާ އެއްޗެއް ކޮޅުފައިން ޖަހާފަ އޭނަ މަންމަ ފަހަތުން އެދިޔައީ. މިއިން އެކައްޗެއްގެ އަގެއް ނެތީމަ. އާދަމްބެ ބުނަން، އަހަރެން އަދި ހަނދާން އެބަހުރި، އަހަރެން ނިކަމެތިވެ ހާލުގަ ޖެހުނު ދުވަހު އެހީވެ ދިން މީހަކީ ތީކަން. އެކަމަކު ދެން އުޝާގެ ވާހަކަ ހިފައިގެން މިގެއަށް އައިސްފިއްޔާ، އަހަރެން އެކަން ވެސް ހަނދާން ނައްތާލާނަން. ދުނިޔޭގެ އިންސާނަކަށް ލިބޭނެ އެންމެ ބޮޑު ހިތާމަޔަކީ ދަރިން ނުބައިވީމަ ލިބޭ ހިތާމަ. އަހަރެންގެ އުމުރުން މިވީހާ ދުވަހު އަހަރެން ކުރިހާވެސް މަސައްކަތެއް އަހަރެން މި ކުރީ އަހަރެންގެ ދަރިންނަށް ރަނގަޅު ތަރުބިއްޔަތެއް ދޭން. އެކުދިން އުފަލުގަ ބަހައްޓަން. އަހަރެން ދެވަނަ ކައިވެންޏެއް ނުކޮށް މި ދިރިއުޅުން ހޭދަކޮށްލީވެސް އެހެންވެ. އެކަމަކު ބަދަލުގަ އަހަންނަށް މި ލިބުނީ ކޯޗެއް؟ ނަދީމާ ދެވަނަ ފަހަރަށް ވެސް ބަލިވޭނީ އަންހެން ކުއްޖަކަށްކަން އެނގުނު ދުވަހު ދެރަވެގެން އުޅެން ފެށީމަ އަހަރެން ބުނީ ދެން ވެސް އަހަރެން ބޭނުމީ އަންހެން ކުއްޖެކޭ. މައިންބަފައިންނަށް ހަގީގަތުގަ ހިތްހަމަޖެހުން ހޯއްދޭނީ އަންހެން ދަރިންނޭ. ފިރިހެން ކުދިން ކޮންމެސް ދުވަހަކު އަމިއްލަ ދިރިއުޅުމެއް ފަށާފަ ހިނގާދާނެ. އެންމެ ފަހުން މައިންބަފައިން ބަލަން ތިބޭނީ އަންހެން ދަރިންނޭ. އަހަންނަށް މި ވިސްނުނީ ކިހާ ނުބައިކޮށް. އަދި ކިރިޔާ އަހަންނަށް މި އެނގުނީ. ފިރިހެން ދަރިއަކަށްވުރެ އަންހެން ދަރިއަކު ޖަހާ ގުއްޓު މާ އަސަރުގަދަވެފަ، މާ އަނިޔާވެރިވާނެކަން. އާދަމްބެ ބުނީ މި މައްސަލަ ކޯޓަށް ހުށަހެޅުމޭ ދެން އޮތް ގޮތަކީ. އޭރުން ތި ކައިވެނި އަވަހަށް ހާކިމް ވަލީއަށް ކޮށްދީފާނެ. ހަގީގީ މިތުރަކީ މަގޭ، އަބަދު ލޯތްބާ. ޖާނު ދެންހޭ ބުނާށޭ ކަލާ. ލޯބި ނޫނީ ނުވޭ ހިތުގަ މަގޭ. ބީހިލީމާ ކަލާ ވާގޮތެއް ނޭނގޭ. ހުވަފެނެއްނޫނޭ މި ލޯބި ހުޅުވާބަލަ. ފުން ލޯބި އޯގާވެދޭތީ މަ ވާނަން ފިދާ. ޔޫސުފް. ޔޫސުފް. ރިޔާޒް ކާރި ބުނެ މީޓިން ކުރިޔަށް ގެންދާށޭ. އަހަރެން މިހާރު މި ވަންނަނީ. ވާހަކައެއް ބުނެލަން ކަމަށް. އުޝާ ވިހާފި ފިރިހެން ކުއްޖެއް. ހަލޯ، ރިޔާޒް ކާރި ބުނެ މީޓިން ކެންސަލް ކޮށްލާށޭ. ޓެކްސީ! އަހަ، އަހަ، ޑިޑި. އާ، އިވޭނެ. ބައްޕި ރޮއްވަނީ ދޯ؟ އަދިވެސް ނުދަނީ ދޯ؟ ތިހެން އުޅެ ހަދާ މިއަދުވެސް މަސައްކަތު ނުދެވޭނެ. އުޝާ އޭނަ ފޮނުވާލަން އުޅޭ. ބައްޕަ ބުނީ، ބައްޕަ ވަރަށް ދެރަވެޔޯ އަހަރުމެން މިތާ އުޅޭތީ. ބައްޕަ ބުނީ، ބައްޕައަށް އެނގެޔޯ އަހަރުމެން އުޅެނީ ވަރަށް ދަތީގަކަން. ބައްޕަ ބުނި ކިހިނެއްހޭ މިތާނގަ އުޅެގެން އަހަރުމެން ދަރިޔަކު ރަނގަޅަށް ބަލާ ބޮޑުކުރާނެ. ބައްޕަ ބުނި ބައްޕަ މީ އަހަރުމެން ބަލައޭ. އަހަރެން ތިހެން ނުބުނަމެއްނު. އަހަރެން ނުބުނަމެއްނު މި ދިރިއުޅުން އަހަންނަށް ކަމުނުދެއެކޭ. މިބުނީ ބައްޕަ ބުނި އެއްޗެއް. އެމީހުން ކީއްކުރަން މިހާރު އަހަރުމެން ދެމީހުން ދޭތެރޭ ވަންނަންވީ؟ ތީ ޔޫސުފަށް ހީވާ އެއްޗެކޭ. ދަރިފުޅާ، އުޝާގެ ބައްޕަ އެބުނީ ތެދެއް. މިހާރު ދަރިފުޅުމެން ވިސްނަންވީ ކުޑަދަރިފުޅާ ދޭތެރޭ. އޭނާގެ މުސްތަގުބަލާ ދޭތެރޭ. ދަރިފުޅު ބޭނުންތަ އެ ދަރިފުޅުގެ ހުރިހާ އުފަލެއް ދަރިފުޅުގެ ސަބަބުން ގެއްލިގެންދާން؟ އުޝާވެސް އެ ވިސްނަނީ އެ ދަރިފުޅާ ދޭތެރޭ. އޭނާގެ އަމިއްލަ އުފަލަކަށް ނޫން. އެހެންނަމަ އެ ހުރިހާ ދުވަހު އޭނަ މިތާކު ނުހުރީހެއްނު. ދަރިފުޅު ތިހެން ހަދަން ހަދާގެން މި ފުރުސަތު ދަރިފުޅަށް ގެއްލިދާނެ. އޭރުން ދަރިފުޅު ފަހުން ދެރަވާނެ. ދަނީތަ؟ މަންމާ! މަންމާ! ނިކަން ބަލާލަ މިއޮންނަ ކާކު؟ ކޮއްކޮ؟ ކޮއްކޮ ކިހިނެއް ވެފަ ތިހިރީ؟ ހިކިގެން ގޮސް ހީވަނީ ބަލިމީހެއްހެން. ކޮބާ ދައްތަ؟ ގޭގަ ނޫޅެނީތަ؟ ދަރިފުޅާ، ދައްތަ އަދި ކިޔަވަން ގޮއްސައެއް ނާދޭނު. އާ، ހަނދާން ނެތުނީ. ކީއްވެ ބަލަން ތިހުންނަނީ؟ މީހަކު ތި ގެއަށް އަންނަ ކަމަށްތަ؟ ކިތަންމެ އިރަކު ތިތާ ހުއްޓަސް ތި ގެއަށް އިތުރު މީހަކު ނާންނާނެ. ސަލާން ކޮށްލަން ވާނެ ދޯ؟ ޔޫސުފް ބޭބެ ދެކެ ހާދަ ރުޅިއައިސް ހުންނަހެން ހީވޭ. ބުނޭ ކުރިން އެވީ ކަންތައްތައް ހަނދާން ނައްތާށޭ މިހާރު. ދަރިފުޅުމެން ތައްޔާރުވެގެން ކާން އާދޭ އިނގޭ. ހިނގާ ކާން، ވަރަށް ބަނޑުހައި. ތިހެން ހެދީމަ ބައްޕަ މި ކީކޭ ހީކުރާނީ؟ އަހަންނަށް އިނގޭ ޔޫސުފަށް ވަރަށް އުނދަގޫ ވާނެކަން. އެކަމަކު އަހަރެން ވެސް ތިރަށަށް ގޮއްސަ އުޅެން ދަސްކުރިހެން ޔޫސުފް ވެސް ޖެހޭނެ މަޑުމަޑުން މިތަނަށް ހޭނެން. އެ ގުޅަނީ މާމަ. ހިނގާބަލަ، ވަރަށް މީރު އެއްޗެހި ހުންނާނެ. ޔޫސުފް ނުދަންޏާ އަހަރެން ވެސް ނުދާނަން. މިއޮން އައީނު. ހާދަ ލަސްވެއްޖެ. އަވަހަށް އިށީންނަންވީނު ކާން. ވަރަށް ބަނޑުހައި ވެއްޖެ. ދަރިފުޅު މިހާ ދުވަސް ވީއިރުވެސް ޔޫސުފަކަށް ރީތި އާދަތަކެއް ދަސްކޮށެއް ނުދެންތަ؟ އަބަދުވެސް ބުނަމެއްނު ޔޫސުފް ކައިރީގަ ނަހަދާށޭ. ހަޑިކަމެކޭ. ކޮންތާކަށް ދިޔައީ؟ ބުނޭ. އަތްނުލާ. ހަމަ ކަމެއްވާއިރަށް ތިގޮތަށްތަ ކަންތައް ކުރަން ޖެހެނީ؟ ޔޫސުފަކަށް ނޭނގޭތަ އަހަރެން ބިރުގަންނާނެ ކަމެއް، އަހަރެން ހާސްވާނެ ކަމެއް؟ ދެން ހެޔޮ. ދޭ، ދޭ. ޔޫސުފް އަހަރެން ދެކެ ލޯތްބެއް ނުވޭ. ކޮން ވަޒީފާއެއް؟ ކޮންތާކު؟ ރެސްޓޯރެންޓެއްގެ ކޭޝިއަރުކަން. ކިހާވަރެއް؟ 4000. ސޮރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޔާސިރު އުޅުއްވާތޯ؟ ބައްޕާ. ބައްޕަ އަދި ގެއަކަށް ނުދުރުވޭ. އެއީ ދޯ އުޝާގެ ފިރިމީހާ؟ މަންމަ ނެތްތޯ؟ މީ ހާދަ ދެރަކަމެކޭ. ލަދުން ހަލާކުނުވެ ކިރިޔާ. އެމީހުންނަސް ނުކެރުނު އިތުރަށް އަހަންނަށް ސުވާލެއް ކުރަން ވެސް. މިހާރު ބުނެފިން ރިޔާޒް ކައިރީ އިތުރަށް ބޭޒާރުވާން ބޭނުމިއްޔާ ނޫނީ އެއްވެސް މީހަކު ގެޔަށް އަޔަނުދެއްޗޭ. ގޭގަސް މިހާރު ނެތް މިނިވަންކަމެއް. ހިތަށް އަރާ ކިހާ އަވަހަކަށްބާ މިކަމުން ސަލާމަތްވާނީ. ދެން ތިގޮތަށް ނުވިސްނާ ދަރިފުޅާ. ކޮންމެ ގޮތެއްވިޔަސް އުޝާޔާ ޔޫސުފް ދެން ވައްކެއް ނުކުރެވޭނެ. ޔޫސުފް އުޝާޔާ ވަކިވިޔަސް، އެ ދަރިފުޅު އުޝާ ކައިރީގަ ހުރިހާ ދުވަހަކު އުޝާއަކަށް ޔޫސުފް ހަނދާން ނައްތައެއް ނުލެވޭނެ. އެ ދަރިފުޅު އުޝާ ކައިރީގަ ނެތިއްޔާ؟ އަޅުގަނޑު އެބަޖެހޭ ހަފްތާއަކަށް ބޭރަށް ޖައްސާލަން. އެ ކޮންތާކަށްތޯ؟ އަންހެނުން ކައިރި. އަހަ. އޭ، މިފަހަރު ބިލް ތިކަން ކޮންމެވެސް ކުރަން ޖެހޭނެ. އަޅުގަނޑު އަންނާނަން ވަރަށް އަވަހަށް. 17 ގަ ނޫންތޯ ބިޑެއްލާން އޮތީ. ރިޔާޒް އަންނަންވާއިރަށް ބައްޕަ ހުރިހާ ކަމެއް ހަމަޖައްސާނަން. ހޭ، ހަލޯ، ހަލޯ. އެއީ އަހަރެން ދަރިފުޅަށް އޮޅިގެން ކުރެވުނު ކަމެއް. އަހަރެން މިއުޅެނީ އެކަމުން ސަލާމަތް ނުވެވިގެން. ކީއްވެ ސަލާމަތް ނުވާންވީ؟ އެއީ ނުލާހިކު ނިކަމެތި ސޮރެއްނު. ތިން ހަތަރު ލައްކަ ރުފިޔާ ދިނީމަ ނިކަން ހިނިއައިސް ލާރިކޮޅެއް ހިފައި ހިނގާދާނެ. ނުވިކޭނެ. ނިކަމެއްޗަކަސް އެއީ ވަރަށް ގޮތެއްގަ ހުންނަ މީހެއް. އެހެންވިއްޔާ ޖެހޭނީ އުކުޅެއްގެ ބޭނުންކުރަން. ގޮތެއްގަ ހުންނަ ކަމަށް ވަންޏާ، އޭނާގެ ސެލްފް ރެސްޕެކްޓް، އޭނާގެ އަގު އޭނާއަށް ވަރަށް މުހިއްމުވާނެ. އަގު ހިފަހައްޓަން އޭނާ ކޮންފަދަ ކަމެއް ކޮށްފާނެ. އެހެންވީމަ، ސީދާ އެޔަށް ހަމަލަ ދޭން. އޭރުން ވަރަށް ފަސޭހައިން ތިކަމުން ސަލާމަތްވާނެ. ދަރިފުޅުމެން ކީއްވެތަ ނަން ނުކިޔާ މިހާ ލަސްކުރީ؟ ބައްޕަ ބުނެފަ އޮތީ ނަން ކިޔާ ރަނގަޅު ކެއުމެއް ހަދާލަން ވާނެ. އުޝާ! ކީއްކުރަން ޔޫސުފް ތަންތަނަށް ޣުލާމް ކުރަން ފޮނުވަނީ؟ އެއީ ވަރަށް ރަނގަޅު ވަޒީފާއެކޭ ބައްޕާ. ކޮން ރަނގަޅެއް؟ ރެސްޓޯރެންޓެއްގެ ވޭޓަރުކަން. ވޭޓަރަކަށް ނޫން. ފައިސާ ބެހޭ. ހެވޭ ކޮންމެ އެއްޗަކަސް. ކިހާވަރެއްގެ މުސާރައެއް ލިބެނީ؟ 4000 ރުފިޔާ. 4000އެއްނު؟ އަހަރެން މަހަކު 14,000 ރުފިޔާ ދޭނަން. އޭނަ ކައިރި ބުނޭ އަހަރުމެންގެ އަގު ވައްޓަން ނޫޅެ މައިތިރިން ގޭގަ އޮންނާށޭ. ޔޫސުފް. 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 ރަށަށް. މިހާ އަވަހަށް ޔޫސުފްމެން ރަށަށް ދާންވީތަ؟ އެވަރު ކުޑަކުޑަ ކަމަކާ ހެދި. ތިރަށަށް ދިޔަތާ ކައިރީގަ އަހަރެން ވެސް ދެރަވެ ލަދުގަންނަން ޖެހޭ ކިތަންމެ ކަމެއް ދިމާވިއޭ. އެކަމަކު އަހަރެން ވެސް ކެތް ކުރީމެއްނު. އަހަންނަށް ވެސް އިނގޭ ޔޫސުފް ތީ ފިރިހެނެއްކަން، ޔޫސުފަށް ކޮންމެ ގޮތެއް ކަމަކު ނުދާނެކަން. އެކަމަކު ޔޫސުފް ވިސްނާލަބަލަ. ރަށަށް ގޮސްގެން ކިހިނެއްތަ އަހަރުމެން ދަރިފުޅު ރަނގަޅަށް ބަލާ ބޮޑު ކުރަނީ؟ އަހަރުމެން ދެމީހުން އެކަނި ނަމަ ރަނގަޅު. އެކަމަކު މިހާރު އަހަރުމެން ވިސްނަންޖެހެނީ އަހަރުމެންގެ ދަރިފުޅާ ދޭތެރޭގަ. އެތާނގަ ހުރެގެން ދަރިފުޅު ބޭނުން އެއްވެސް ކަމެއް ނުކޮށްދެވޭނެ. ދަރިފުޅު ބަލިވެއްޖާމަ ކިހިނެއް ހަދާނީ؟ ދަރިފުޅު އެތާ ހުރެގެން ބޮޑުވެއްޖާމަ ކިހިނެއް ރަނގަޅަށް ކިޔަވަދޭނީ؟ މި ހިތަށް ވާވަރު ވިސްނާނުލަންހޭ، ނުހަނު މަވެސް ދެރަ ވާކަން އެނގޭހޭ. ފިސްވެއްޖެ. ވޭނުން ޣަރަޤުވާ ދޫކޮށްލަނީހޭ، ކެތްތެރިކަން ވެސް ނެތިގެން ދަނީއޭ. ފިސްވެއްޖެ. ކުށަކާ ނުލާ މަ ދެރަކޮށްފަ، ދާތީ ރޮވޭ ކަނިކޮށްފަ، ބޭނުންވެފަ މަގޭ ހިތްވޭ އުފާ. ނިންޖާ އަރާމާވީ ގެއްލިފަ، ދޭ ހިތް މަވެސް ވޭ ލަދާ އުފާ. ނޫނޭ. މި ސޯޓްކޮޅު ރަނގަޅުވާނެ ދެން. ދެން ފަހުން ޓީޝާޓްކޮޅު ލައްވާނެ. ހެޔޮވަރެއްނު؟ އާ، މި ހެޔޮވަރުވާނެ. އަވަހަށް ހިނގާ ބައްޕަ ތިއްތި ދައްކާލަން ދޯ. ބޮޑު މިޔާނީ ކުޅީބައި ގިނަ އެއްޗެހި ލިސްޓު ދޭންވީ. ބޮނޑިތައް މިހާރު ގެނައީތަ؟ ހިނގާބަލަ ތިއެއްޗިހި ރަނގަޅުތޯ ވެސް އަދި ބަލަން ޖެހޭނެއްނު. މީތި ދޯ މިއަދު ލައްވާނެ ނަން ކިޔާއިރު. މިއަދު ވާނެ ދެމީހުން ވެސް ވަރަށް ސަޅިވެލަ ދޯ. ދަރިފުޅާ، އެމީހުން ކައިދިން މޭޒުތައް ސެޓް ކުރަންވީ ތަންތަން. ގޯތިތެރެއަސް ގޮނޑިތައް ޖަހާލަން ވާނެ. ވަރަށް ގިނަ މީހުން އަންނާނެ. ދަރިފުޅާ، ޔޫސުފް ކައިރި ބުނޭ، ގެޔަށް އަންނަ މެހެމާނުން ނުދަނީސް ކޮޓަރިން ބޭރަށް ނުނުކުންނައްޗޭ. ޔޫސުފް. ތިހެން ނަހަދާ، ހެޔޮނުވާނެ. ކިހިނެއްތަ ރަށަށް ގޮސްގެން އަހަރުމެން އުޅޭނީ؟ ކިހިނެއް ދަރިފުޅު ބަލާނީ؟ ޔޫސުފް، އަހަރުމެންނަކަށް ނޫޅެވޭނެ ރަށަށް ގޮސް. ޔޫސުފް، ޔޫސުފް، ހެޔޮނުވާނެ ތިހެން ނުހަދާ. ޔޫސުފް، ޕްލީޒް. ޔޫސުފް. ޔޫސުފް! ބައްޕާ، ޔޫސުފް އެދަނީ ރުޅިއައިސްގެން ދާންވެގެން. ބައްޕާ، އަޅެ އަހަރެން ދޫކޮށްބަލަ، އަހަރެން އޭނައެކީގަ ދާން ޖެހޭނެ. ޔޫސުފަކަށް ނުކެރޭނެ ދާކަށް. އޮހޮ، އެ ދަނީ އޭނަ. ބައްޕާ، ޔޫސުފް އެ ދަނީ، އަހަރެން އޭނައެކީގަ ދާން ޖެހޭނެ. މައިތިރިވެބަލަ. އުޝާ ވިސްނަން ޖެހެނީ ހަމައެކަނި މީހުންނާ ދޭތެރޭގަތަ؟ އެއްފަހަރު އަހަރުމެންނާ ދޭތެރޭ ވިސްނާލަބަލަ. މިއޮން ހުރިހާ ކަމެއް ތައްޔާރުކޮށްފަ އޮން އެންމެންނަށް ކިޔާފަ ކުއްލިއަކަށް ތިހެން ދިޔައިމަޔޯ؟ އަނެއްކާވެސް އަނެއްބައި ކުރިމަތީ ބޭޒާރު ކުރަންވީތަ؟ އިވެނީ ހާލެއް ހިތުގެ ޝަކުވާއެއް، ދެރަވެ ރޮވެނީއޭ، އެކަނިވެރިވިޔޭ، އަސަރު ކުރެޔޭ. އިވެނީ ހާލެއް. ބައްޕާ، އަހަރެން އަޅެ ކިހިނެއް ހަދާނީ؟ އެއްކަމެއް ކުރާނެ ކަމެއް ނެތް ދަރިފުޅާ. އަޅާނުލާ ހުރޭ. ޔޫސުފަށް ޖެހޭނީ ތެޅިތެޅި އެނބުރި އަންނަން. ނާންނާނެ. ޔޫސުފެއް ނާންނާނެ. ޔޫސުފެއް ނާންނާނެ ބައްޕާ. ޔޫސުފް! ހާލު މަގޭ އިހުސާސުވެ ރޮވެނީ ހިތްދަތިކަން ލިބިފާ. ބާރުވެ ލޯ ކަރުނުން ފުރި މިވަނީ ކެތްތެރިކަން ނެތިފާ. މިއަދު މިވަނީ އޭރު ކޮށާ ހެދި ލޯބީގެ މަގު ބެދިފާ. ނުރުހޭކަން ވިސްނޭތީ މިވަގުތު ލޯބި އޮޔާލާފާ މިދަނީ ރޮއެފާ. އިވެނީ ހާލެއް ހިތުގެ ޝަކުވާއެއް. ދެރަވެ ރޮވެނީއޭ އެކަނިވެރިވިޔޭ އަސަރު ކުރެޔޭ. އިވެނީ ހާލެއް. އުޝާ! ވީރާނާ މި ހަޔާތް އަދުވިއްޔޭ ކަރުނައިން ލޯ ފާވޭ. ލޯމަތިން ދަރިއެއްގެ އުފާތައް ނެތިދަނީހެން ހީވޭ. ހިއްސުތަކަށްވެ ކެތްނުވެވޭވަރު ވީމަ ހިތާމަ ފޯވޭ. ހަށިގަނޑުގަ ނެތް ވަރެއް މިހާރަކު ހިތްދަތިކަން ދުނިޔޭގެ ވަށައިގެންވޭ. އިވެނީ ހާލެއް ހިތުގެ ޝަކުވާއެއް. ދެރަވެ ރޮވެނީއޭ އެކަނިވެރިވިޔޭ އަސަރު ކުރެޔޭ. އިވެނީ ހާލެއް. މި ހިތުގަވާ ކެކުޅުން އަނގާދޭ ނުހަނު މަގޭ ހިތް އެދެޔޭ. ކުދި ކުދި ހިތްވެދަނީހެން ހީވޭ ޒަޚަމްތަކަށް ކެތްނުވެޔޭ. ލޯތްބާއެކު ފިރުމާލަން މަންމާ ހާދަ މަގޭ ހިތް އެދެޔޭ. އިންސާނެއް ވީ އުއްމީދެއް ނެތް ފޯވެ މަގޭ މި ދެލޯ ކަރުނުން ފުރެޔޭ. އިވެނީ ހާލެއް ހިތުގެ ޝަކުވާއެއް. ދެރަވެ ރޮވެނީއޭ އެކަނިވެރިވިޔޭ އަސަރު ކުރެޔޭ. އިވެނީ ހާލެއް. އުޝާގެ ދިރިއުޅުމުގަ އަހަރެން އެއްވެސް މީހަކަށް ނުވިދޯ؟ އުޝާއަށްޓަކާ ކިޔެވުން ހުއްޓާލާފަ އަހަރެން މާލެ އައިސް އެތައް ދުވަހެއް ވަންދެން އަހަރެން މި ކުރާ މަސައްކަތުގެ އެއްވެސް އަގެއް ނެތްދޯ؟ އަހަންނާ ދޭތެރޭ އުޝާ ކުރިން ކަންތައް ކުރެވުނު ގޮތާ މެދު އަހަރެންގެ އެއްވެސް ޝަކުވާއެއް ނެތް. އެކަމަކު، އުޝާގެ އަމިއްލަ ނަފްސަށް ތިދޭ އަނިޔާއަށް އަހަރެން ދުވަހަކުވެސް މާފެއް ނުކުރާނަން. މިހާރު މި ގޭތެރެ ހީވަނީ ފަޅުގެއެއްހެން. 3 އަހަރު މިވަނީ އުޝާ ތިގޮތަށް އިންނަތާ. ހީވަނީ ފުރާނަ ނެތް މަސްގަނޑެއްހެން. ތިހެން ހަދާކަށް ނުވާނެ އުޝާ. މާމަވެސް ފިކުރު ކޮށްކޮށް އެންމެ ފަހުން މި ދުނިޔެ ދޫކޮށް އެދިޔައީ. ބައްޕަވެސް އެހެރީ އުޝާ ބުނި ކޮންމެ ކަމެއް ކޮށްދޭން ތައްޔާރަށް. އުޝާ ޔޫސުފް ކާރިއަށް ފޮނުވައިގެން ވެސް، އެމީހުން މިކޮޅަށް ގެނެސްގެން ވެސް، އުޝާ ހިތްހަމަޖައްސަދޭން ބައްޕަ ބޭނުންވޭ. އެއްކަމަކަސް އުޝާ އެއްބަސް ނުވަނީ ކީއްވެތަ؟ އަހަރެން ޔޫސުފް ކައިރިން ވަރިވާން އެއްބަސްވީވެސް، އަހަންނަކީ ބަލި މީހަކަށް ވީމަ، ޔޫސުފަށް އިތުރު އުނދަގުލެއް ނުޖައްސާން ވެގެން. ބައްޕަ ކައިރީގަ ބުނޭ، މިހާރު ދެން އަހަރެން އެތަނަށް ފޮނުވަން ނޫޅޭށޭ. އަހަންނާ ހެދި ބައްޕައަށް އުނދަގޫ ވަންޏާ، ބައްޕަ ކައިރީގަ ބުނޭ، ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒަށް އަހަރެން ފޮނުވާލާށޭ. އަހަންނަށް ވެސް ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. ނުވި ހަމަ އެއްގޮތެއް ވެސް. އަހަންނަކަށް ހިއެއްނުވޭ އުޝާ މިތާ ހުރިހާ ދުވަހަކު އެނޫން ގޮތެއް ވާނެހެނެއް. އެންމެ އިރުކޮޅަކަށް ވެސް އުޝާގެ އަމިއްލަ ނަފްސާ ދޭތެރެއަކު ނުވިސްނާ. އަދިވެސް މުޅިން އެހެން ހިޔާލެއްގަ. އަސްލަމް ތީ އަހަރެން އެންމެ ފަހު އުއްމީދު. ހާދަ ދެރައޭ ދޯ. އަހަންނަށް ހީވަނީ އަދި ކުޑަކުޑަ އުއްމީދެއް އޮވެންހެން. އަހަންނަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތަކީ އަހަރެން ދަމުން އުޝާ ގޮވައިގެން ދާން. ބައްޕަ އަންނަ އަޑު އިވުނީ ދޯ؟ އާދެ ބޭރަށް. އަސްލަމްގެ މައިންބަފައިން އެބަތިބީ ކައިވެނީގެ ވާހަކަ ދައްކަން އައިސް. އަހަންނާ އިންނަން ކެރިދާނެތަ؟ ކިހާ ދުވަހެއް ވަންދެން ތިހެން އެހޭނެ؟ އެއްބަސް ވަންދެން. މީ އަހަރެންގެ ދަރިފުޅު ޔޫނުސް. އަހަރެންގެ ދިރިއުޅުމުގެ ހަމައެކަނި އުއްމީދު. މަންމަ ބޭނުންވި ފަދައިން މިއަދު އަހަރެން މިހިރީ އަހަރެންގެ އަމިއްލަ މަސައްކަތުން އަހަރެންގެ ދަރިފުޅަށް ކިޔަވައިދޭން މާލެ އައިސް. ބައްޕަ ބުނީމަން ޔޫނުސްމެން މޮޅުވެއްޖިއްޔާ އައިސްކްރީމް ދޭނަމޭ. ކޮބާ އައިސްކްރީމް؟ ޕްރޮމިސް؟ އަހަރެން ފަދަ މީހަކަށް ޔޫނުސް ފަދަ ދަރިއަކު ދެއްވިކަން އެއީ އަހަރެންގެ ނަސީބު. އަހަރެން ކަހަލަ އެކަނިވެރިއެއްގެ ދިރިއުޅުމުގަ މިފަދަ ލޮބުވެތި ދަރިއަކު ލެއްވީތީ އަހަރެން މަތިވެރި މާތް ﷲ އަށް ޝުކުރު ކުރަން. އެތައް މަސައްކަތަކަށް ފަހުވެސް މި ހަނދާންތަކަކާ އަހަންނަކަށް ދުރަކަށް ނުދެވުނު. ސުވާލު ނުކުރިނަމަވެސް، ދަރިފުޅުގެ ހިތުގަ މަންމަޔާ ބެހޭ އެތައް ސުވާލުތަކެއް ވާނެކަން ޔަގީން. މީ އަހަރެން ތާ އަބަދު ފިކުރުކުރާ ކަމެއް. ބައްޕަ ކޮންމެ ރެއަކު މަންމަ ހަނދާން ކުރޭ. އެކަމް މަންމަ ވީ ތަނެއްވެސް ޔޫނުސްމެނަކަށް ނޭނގެ. ކޮބާ ކޮން ކުއްޖެއް ސަރ ލޯބި ކުރި ފޮތްތައް ސްޕެޝަލް ކްލާހަށް ގެންގޮސްދޭނީ؟ ސަރ، އަޅުގަނޑު، އަޅުގަނޑު. ސަރ، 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 ޕްލީޒް. އަޅުގަނޑު އަދި ދުވަހަކުވެސް މަންމަ ކުދިން ކްލާހަކަށް ނުދައްދާނަން، ސަރ، ޕްލީޒް. ހުރިހާ ކުދިން އަތްތިރިކޮށްލަބަ. މިފަހަރު ޔޫނުސް. އެ ކްލާހުގަ ހުންނަ އާ މިސްއެއް. ލޯބި ކުރި ފޮތްތައް ގެންގޮސް ހަވާލުކޮށްލަ އިނގޭ. އޯކޭ ސަރ. އެކްސްކިއުޒް މީ މިސް. އެކްސްކިއުޒް މީ މިސް. އަހަ، ކިހިނެއް އެވީ؟ އުޝާ މިސް. I am Yunus. It's okay, Yunus. You can go to your class. ޔޫނުސް މަންމަ ބޭނުން. ޔޫނުސްއަށް އެނގޭ ބައްޕަވެސް މަންމަ ދެކެ ވަރަށް ލޯބިވާކަން. ބައްޕަ އަލަމާރިން. ކޮންމެ ރެޔަކު ބައްޕަ ބާލިސް ދަށުން ވެސް ފޮޓޯ ފެނޭ. ބައްޕަވެސް މަންމަ ދެކެ ވަރަށް ލޯބިވޭނު. ޔޫނުސް ވެސް މަންމަ ދެކެ ވަރަށް ލޯބިވޭ. ދެން ކީއްވެ ބައްޕަ ދެރަވަނީ؟ ޔޫސުފް. ޔޫނުސް. މިސް ބޭނުމީ އަޅުގަނޑަށް ޔޫސުފްގެސް ރަނގަޅުވާން. މިސްއަށް އޮޅުނީ. ޔޫނުސް. މިސްއަށް މިއަދު ތިން ފަހަރު ޔޫނުސް މިތަނުން ފެނިއްޖެ. ކީއްކުރަން މި ކްލާސް ދޮށަށް ތި އަންނަނީ؟ ކޮން ކުއްޖެއް ތި ހޯދަނީ؟ މިސް، އަޅުގަނޑު ވަރަށް މަންމަން ކުދިން އުޅޭ ގޮތް ބަލާ ހިތްވޭ. މިސް ހާދަ މޮޅޭ ކިޔަވަދޭން. ކޮންތާކު މަންމަން ބަސް ދަސްކުރީ؟ ޔޫނުސް ވަރަށް ގިނަ ކްލާހުން ބޭރުގަ އުޅެން ދޯ؟ މިހާރު ގެއަށް ދާ ގަޑި ޖެހުނީނު. އަޅުގަނޑު ނިމެނީ 2 ޖަހާއިރު ވޯކާ ކްލާސް. މިސް އަޅުގަނޑު މަންމައާ ހާދަ ވައްތަރޭ. މިސް ފެނުނީމަ އަޅުގަނޑު މަންމަ މަތިން ވަރަށް ހަނދާންވޭ. ޔޫނުސްގެ މަންމަ ހުންނަނީ ކިހިނެއް؟ އަޅުގަނޑު މި ހުރިހާ ދުވަހު މަންމައެއް ނުދެކެން މިސް. ދެން ކިހިނެއް މިސް މަންމައާ ވައްތަރުހެން ހީވީ؟ އަޅުގަނޑު ދައްތަ ބުނި މަންމަ ވަރަށް ރީތިވާނެޔޯ މިސް ގޮތަށް. ކޮބާ ޔޫނުސްގެ މަންމަ މިހާރު؟ ނޭނގެ. އަޅުގަނޑު ވަރަށް ކުޑައިރު ބައްޕަޔާ މަންމަޔާ ރުޅިވި. ބައްޕަ ބުނި މަންމަ އަޅުގަނޑުމެން ދެކެ ލޯތްބެއް ނުވޭ. އެކަމް އަޅުގަނޑު އަޅުގަނޑު މަންމަ ދެކެ ވަރަށް ލޯބިވޭ. ޔޫނުސް ކައިރި ޔޫނުސްގެ މަންމަ ނެތަސް، ކޮންމެ ކުއްޖެއް ދެކެވެސް އެކުއްޖެއްގެ މަންމަ ލޯބިވާނެ. ދެން ކީއްވެ މަންމަ އަޅުގަނޑު ދޫކޮށްލާފަ ދިޔައީ؟ ކޮންމެސް ވަރަށް ބޮޑު ސަބަބެއް އޮންނާނެ. ޔޫނުސް އަދި ތަންކޮޅެއް ބޮޑުވީމަ އިނގޭނެ. މިސްއަށް ހީވޭތަ އަދި އަޅުގަނޑު މަންމަ އަންނާނެހެން؟ މިސްއަށް ހަމަ ޔަގީން ޔޫނުސްގެ މަންމަ ޔޫނުސް ފެނިއްޖެއްޔާ ނުދާނެކަން. ކޮބާ ޔޫނުސް ރެޑީތަ؟ މިސް ދަނީ. އެއީ ކޮން ކުއްޖެއް؟ ކޮބާ ޔޫނުސްތަ؟ ވަރަށް ލޯބި ކުއްޖެއް ދޯ؟ ވަރަށް ފަހުން މި ސްކޫލަށް ޖޮއިން ކުރީ. އޭނަ ކުރިން އުޅުނު ސްކޫލެއް ނުވެސް އިނގޭ. ވަރަށް މޮޅުވެސް ވާނެ. މަންމަން ކުދިންގެ ދުވަސް ފާހަގަކުރާ ފަންކްޝަންގަ އޭނަ އައިޓަމެއް ވެސް ހުށަހަޅާ. އެހެންތަ؟ އެހެންވިއްޔާ ހާދަ ރަނގަޅޭ ދޯ؟ އޭނަ ބުނި އޭނަ ބަލަނީ އޭނަގެ ބައްޕަ އެކަންޏޯ. އޭނަގެ މަންމަ ދުވަހަކުވެސް އޭނަ ނުދެކެމޯ. އަސްލުތަ؟ ތީ ވަރަށް ގަދަ ބައްޕައެއްނު. ބައްޕަ ހާދަ ލަސްވެއްޖެ ދޯ؟ ކީއްވެތަ ބައްޕަ ހޮލިޑޭސްގަ ވެސް ވޯކަށް ދަނީ؟ ކިހިނެއްވީ؟ ބައްޕަ ނަޔަސް ދައްތަ ޔޫނުސް ގޮވައިގެން ގެއަށް ހިނގާދާނަމޭ. މައްސަލައަކީ ވިލިނގިލީގަ އުޅޭތީ ދޯ؟ ބައްޕަ އައިމަ ދާނީ. ދައްތާ، ޔޫނުސްގެ މަންމައަކީ ވަރަށް ގޯސް މީހެއްތަ؟ ކިހިނެއްވީ؟ ކާކު ބުނީ ގޯސް މީހެކޭ؟ ގޯސް ކުދިންނަށް ދަރިފުޅުން ލިބުނީމަ އަޅާނުލާނީ. މަންމައާ ދައްތައާ ރައްޓެހިތަ؟ ކުރިން ރައްޓެހި. މަންމަ ވައްތަރެއް ނޫން ދޯ ގޯސް މީހަކާއި. ޔޫނުސްއަށް ކިހިނެއް އެނގެނީ؟ ހަމަ ހީ ނުވަނީ. ކިހިނެއް ވީ މިސް؟ ވަރަށް ބޮޑު ކަޅު ތިލައެއް ދޯ؟ އަޅުގަނޑު ބައްޕަ ބުނި މިކަހަލަ ކަޅު ތިލަ ހުންނަ ކުދިން ވަރަށް ނަސީބު ރަނގަޅުވާނެ. ކާކު ބުނީ؟ އަޅުގަނޑު ބައްޕަ ބުނި. އަހަރުމެންވެސް ވަރަށް އަވަހަށް އެކަހަލަ ކުއްޖަކު ހޯދާނެ. އެހެންވެގެނެއް ނޫނޭ އަސްލަމް. އޭނަ ހުންނަ ގޮތުންނާ، އޭނަ ވާހަކަ ދައްކާ ގޮތުންނާ، އޭނަގެ ހަރަކާތްތައް ހުންނަ ގޮތުން ހީވަނީ ވަރަށް ދެކެ ފަރިތަ، ވަރަށް ދަންނަ ސިފަތަކެއް. ނޭނގެ، ވަރަށް އެހެން ކަހަލަ އިހުސާސްތަކެއް ކުރެވެނީ. އަސްލަމްއަށް އިނގޭތަ؟ އަހަރެންގެ ދަރިފުޅުވެސް މިހާރު ހުންނާނީ ހާކަންހާ ވަރުވެފަ. އެވަރުގެ ކޮންމެ ކުއްޖަކު ފެންނައިރަށް ހިތަށް އަރަނީ އަހަރެންގެ ދަރިފުޅު ހުންނާނީ ކިހިނެއްބާއޭ؟ އަހަރެންގެ ދަރިފުޅު އަހަންނާ ވައްތަރުވާނެބާއޭ؟ އޭނައަށް އަހަރެން އިނގޭނެބާއޭ؟ އަހަންނަށް އޭނަ ފެނުނީމަ އިނގޭނެބާއޭ؟ ތީ ތިވާގޮތަކީ އުޝާ. އެއުމުރުގެ ކުދިންތަކެއް ކާރި އުޅެން ފެށީމަ އުޝާއަށް އުނދަގޫވަނީ. މިރޭ އަދި ވީގޮތަކީ ޔޫނުސް އަތުގަ ވެސް އަހަރެންގެ ދަރިފުޅު އަތުގަ އިން ކަހަލަ ކަޅު ތިލައެއް އެބައިން. އަހަރެން ދިޔަ ސިއްސައިގެން. އަހަރެން ހީކުރީ. އޭނަ ބުނި، އޭނަގެ ބައްޕަ ބުންޏޯ އެކަހަލަ ކަޅު ތިލަ ހުންނަ ކުދިން ވަރަށް ނަސީބު ރަނގަޅުވާނެ. އަހަރެންގެ ދަރިފުޅުގެ ބައްޕައަކަށް ވާހަކައެއް ނުދެއްކޭނެ. އެހެންނޫނަސް އެމީހުންނަށް މާލެއެއްވެސް ނާދެވޭނެ. އުޝާ. ސްކޫލަކަށް ކިޔަވަދޭން ދާން ފެށީމަ މާ ސަކަރާތެއް ނު. ދުވަސްތަކެއް ވެއްޖެއްނު ކިޔަވާދޭތާވެސް. ކުރިން މިހެނެއް ނުވެއެއްނު. ދެންވެސް އެހެން ވާނެ ކަމެއް ނެތޭ. މާބޮޑަށް ކަންތައްތަކާ އުޝާ ވިސްނަނީ. ހެޕީ ބާތްޑޭ. ހަނދާނެއްވެސް ނެތް. ހެޕީ ބާތްޑޭ މަންމާ. ހާދަ މޮޅޭ ނެޓްބޯލް ކުޅެން. މިސް ދިޔަމެ ބަލާލަން ވެގެން. ދެން ކޮންއިރަކުން ޕްރެކްޓިސް އޮންނާނީ؟ ހެޕީ ބާތްޑޭ މިސް. ހެޕީ ބާތްޑޭ. އޭ ބާތްޑޭ، ބަލާބަ އެކަކު ކައިރީވެސް ނުބުނި. ހިނގާ ކާންދޭން. ކާންދޭން ވާނީ މިފަހަރު. ދުލެއް ނުކޮށްލާނެ. މިފަހަރު އޯޑަރު ކޮށްގެން ނަމަވެސް ކާންދޭން ވާނީ. ބޭނުން އެއްޗަކަށް އޯޑަރު ކުރޭ. އެއްވެސް މައްސަލައެއް ނެތް. ބެސްޓު ދޯ؟ ތި ކްލާސް މިސް ވަރަށް ރަނގަޅު ދޯ؟ ހާޝިމް ފޮތްތައް ބަހައްޓާލާފަ އަންނައްޗޭ ވާހަކަ ދައްކާލަން. ޔޫނުސް. ކާކު ޔޫނުސްއަށް ތިގޮތަށް ވާހަކަ ދައްކަން ދަސްކޮށްދިނީ؟ ކޮންތާކު ޔޫނުސް ތިގޮތަށް ވާހަކަ ދައްކަން ދަސްކުރީ؟ ކިހިނެއް ޔޫނުސްއަށް ތިގޮތަށް ވާހަކަ ދައްކަން ދަސްވީ؟ މިސްވެސް ދަސްކުރި ގޮތަށް. މިހިރީނު. މިއީ އޯޑަރުވެސް ކޮށްފަ. އަދި އެހެން ވާހަކައެއްވެސް އަޑުއަހައިފީމޭ. އުޝާ ތެދެއްތަ؟ ތިއުޅެނީ ސައިދޭންތަ؟ ކައިވެނި ޕާޓީ އޮތީ ޔޮޓެއްގައޭ ބުނާ އަޑުއަހަން. ތި ކައިވެނި ޕާޓީ އަހަރުން ވެސް ވަރަށް ތައްޔާރުވާން ޖެހޭނެތާ. ނަސީބެއް ތި ކައިވެނީގެ ކުރިން އޫޝާ ސްކޫލަށް އައިކަން. އެހެންނޫންނަމަ އަހަރުން އަނގަޔަކު ރަހައެއް ނުލީސެއްނު. ހިނގާ ދާން ކައިގެން ދާން. ދާންޖެހޭނު ހަވީރު އޮލިމްޕަހަށް ވެސް. ހަލޯ. ހަލޯ، ރިޔާތަ؟ އޭ ވަރަށް ބޮޑު ކަމެއް ކޮށްދީފާނަންތަ؟ ތިކްލާހުގަތަ ޔޫނުސް އުޅެނީ؟ އާ، ކިހިނެއްވީ؟ އެ ކާކުގެ ދަރިއެއްތަ؟ އޭނަގެ ބައްޕައެކޭ އޭނަ އިނގޭތަ؟ އޭނަ މާލެތަ؟ އަދި ސްކޫލް ހުޅުވުނުތާ މާގިނަ ދުވަހެއް ނުވާތީވެ، އޭނައަށް މާގިނަ މައުލޫމާތުތަކެއް ނޭނގެ. އިނގޭ ހުސް އެއްޗަކީ އޭނަ އުޅެނީ ވިލިނގިލީގަ. މައުލޫމާތު ފެށީ ސްކޫލްގަ. ހަވީރު އޮލިމްޕަހަށް ދަމުން ގެންދާނެ އިނގޭ. އާ، އޯކޭ. ކްޔާ ރާގު ވޭނީ ހިތްއަދު މީއޭ. ހިތުގަވާ ތޫފާން ނިމޭތޯ އަޑު އިއްވާ މިދެނީ ވާހަކައިން. ހިތިވޭނީ މި ހަޔާތް އަހާށޭ. މީ މަގޭ ހާލަތެއް މަންމާ އަޑުއައްސަވާ. މީ މަގޭ ހާލަތެއް މަންމާ އަޑުއައްސަވާ. އަދު ތި ލޯތްބަށް އެދޭތީ މަގޭ ހިތް ރޮނީ. ހާދަހާ ލޯބިވޭ ބައްޕަ އުފަލުން މަގޭ. މަންމަ އެހެނަސް އެދޭތީ މަގޭ ހިތް ރޮނީ. މީ މަގޭ ހާލަތެއް މަންމާ އަޑުއައްސަވާ. ނޭނގެނީ ދުނިޔެއަށް ފަހެ މިކަން ކީއްވެހޭ؟ މައިންބަފައިން ކޮންމެ ކުއްޖެއްމެ ބޭނުންވެޔޭ. މަންމަޔާ ބައްޕަޔާ ވަކިއެވީ ކީއްވެހޭ؟ އޭގެ ވޭނާއި ކެކުޅުން ދަރިންނަށް ލިބޭ. ކަރުނަ ފޮހެދޭށޭ އަންނާށޭ މަންމާ މަގޭ. ކަރުނަ ފޮހެދޭށޭ އަންނާށޭ މަންމާ މަގޭ. ލޯބި މަންމަގެ އެދޭތީ މަގޭ ހިތް ރޮނީ. މީ މަގޭ ހާލަތެއް މަންމާ އަޑުއައްސަވާ. އަދު ތި ލޯތްބަށް އެދޭތީ މަގޭ ހިތް ރޮނީ. މީ މަގޭ ހާލަތެއް މަންމާ އަޑުއައްސަވާ. މިސް އަޅުގަނޑު މަންމައާ ހާދަ ވައްތަރޭ. ހީވަނީ ކީއްވެހޭ މީސްތަކުންނަށް މިހެން ނުކުޅެދޭ މީހަކަށް ލޯބި ނުދެވޭނެޔޭ. މީ ހަގީގަތްމެޔޭ އާއެކޭ އަޅުގަނޑަށް ލޯބި މާވަންތަ ދިން މީހަކީ ބައްޕައޭ. އަދު މަގޭ ރޫހަކީ ނުކުޅެދޭ ބައްޕައޭ. އަދު މަގޭ ރޫހަކީ ނުކުޅެދޭ ބައްޕައޭ. މަންމަ އެހެނަސް އެދޭތީ މަގޭ ހިތް. އަހަރެންގެ ދަރިފުޅު ބައްޕާ. އެއީ އަހަރެންގެ ދަރިފުޅު. އަހަރެންގެ ދަރިފުޅު އަހަންނާ ކައިރީގަ އުޅުނުއިރުވެސް އަހަންނަކަށް ނޭނގުނު. އަހަރެންގެ ދަރިފުޅު އަހަންނަށް އެހާ ބޭނުންވީއިރުވެސް އަހަންނަށް އޭނައަށް ކަމެއްވެސް ނުކޮށްދެވުނު. އަހަރެން މީ ކިހާ ބަދްނަސީބު މަންމައެއް. އަސްލަމް، އަހަންނަށް ދަރިފުޅު ފެންނަ ގޮތް ހަދާދީ. އަހަރެން ވެސް ދަރިފުޅު ބޭނުން. މިހާ ދުވަސް ފަހުން ތިކަން ކުރާކަށް އެހާ ފަސޭހައެއް ނުވާނެ. އެކަމަކުވެސް ހެޔޮ، ކޮންމެސް ގޮތެއް ހަދާދީ. އަހަރެން ވަރަށް ބޭނުން ދަރިފުޅު. ޔޫސުފާ ރީތިކޮށް ވާހަކަ ދައްކައިގެން އެކަން ވޭތޯ ބަލަންވީނު. އަސްލަމް ތިހެން ތިބުނަނީ ވިސްނާފަތަ؟ އަސްލަމާ އުޝާ ކައިވެނިކުރަން މަސްދުވަހެއް ވެއްޖެކަން ހަނދާންކުރައްޗޭ. ހަނދާން އެބަހުރި. އުޝާގެ ކޮންމެ ހިތްހަމަޖެހުމަކީ އަހަންނަށް ލިބޭ އުފަލެއް. އަހަރެން މީ އަހަރެންގެ ކާފަ ދަރިފުޅު ބަލާ. އެންމެ ރަނގަޅު. އަހަރެން މިއަދު ދާނީ އޭނަ ގޮވައިގެން. ކަލެއަށް ހުރިހާ ހިއްސުތަކެއް ފުރިހަމަ ދެވިނު އަދި ކޮބާ ސަލާމަތެއް؟ މިއަދު އަހަންނަށް ޔަގީންވެއްޖެ އެދުވަހު އަހަރެން ކަލެއާ ދޭތެރޭ ނިންމި ނިންމުމަކީ ހަމަ ކަލެއަށް ހައްގު އެއްޗެއްކަން. އަދިވެސް ކަލޭ ތީ ހަމަ ޖާހިލެއް. އަހަރެން މިތަނުގައި ސުލްހަވެރިކަމާއެކު މިކަން ނިންމަން. އެކަމަކު ދެން ކަލޭ ބަލަން ހުރޭ ކަލޭގެ ނުގަބޫލު ތި ދަރިފުޅު އަހަރެން އަތުލައިގަންނަ ގޮތް. ޝުކުރިއްޔާ. ތޫފާނަކުން ވޭނީ ރޮއްވައިފިއޭ ހިތް، ފިސްފިސް ވެދާނެހެން ހީވެޔޭ މަގޭ ހިތް. ބަރުބާދުވެއްޖެ ނިކަމެތި މަގޭ ހިތް، ވޭނާ ހިތާމަ ފުރިފާވަނީ. ބީވެދާނެބާ ޔޫސުފްގެ ލޯބިން. ލޯބިން އުފާކޮށްދޭ ބޭނުން ނިކަން ވޭ. އެހެނަސް އެ ހިތްވަރު ނެތުނީމަ ދެރަވޭ. އެނގުމުން ރޮވޭނެކަން ހާލަތު ޔަޤީންވޭ. ދަރިފުޅަށް ނުވާނެކަން ކެތްވެސް ޔަޤީންވޭ. ބީވެދާނެބާ ޔޫސުފްގެ ލޯބިން. މިހުރިހާ ދުވަހު ޔޫސުފް ޔޫނުސް ބަލާފަ، ތަރުބިޔަތުގެ އެއްވެސް މައްސަލައެއް ނެތްއިރު، އެމީހުންނަށް ދަރިފުޅު އަތުލުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެކަމަކު، އެހުރިހާ ކަމެއް އެމީހުންނަށް އެނގިހުރެ، އެކަން އެމީހުން ކުރަން އެއުޅެނީ އެމީހުންނަށް ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮތީމަ. ގިނަވޭ އަދު ހިތު ހަށިގަނޑުގަ ވެޔޭ ވަރުބަލިކަމެއް. އެކަމަކު އަހަރެން ބޭނުން ދަރިފުޅަށް ލޯބިދޭން. އެވަރަށް އެދެމޭ އަހަރެން ވެސް ދަރިފުޅުގެ އަތުން ފިރުމާލަން. އެދި އެދި ފުރުސަތަކަށް ހުންނަން ޖެހިފާވީ މިހެން. ފެނުނީމާ ހިތްރޮނީއޭ، އެދެނީއޭ އުފާ އަބަދުވެސް އުމުރަށްދޭން. މި ދެއަތުން ބީވެދާނެބާ؟ ޔޫސުފްގެ ލޯބިން. ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ޝަރީއަތަކީ ކޮޅުމަޑުލު ވޭމަންޑޫ ގަދަގެ ޔޫސުފް އަލީއަށާ މާފަންނު ގޯލްޑަން ޕެލެސް އުޝާ ޔާސިރަށް ލިބިލައްވާފައިވާ ދަރިފުޅު އޭނާގެ މަންމައަށް ނުދައްކަވާ ބައްޕަ ގާތުގަ ގެންގުޅުއްވަމުންދާ ކުއްޖަކަށް ވާތީ އެ ދަރިފުޅު ހޯއްދެވުމަށް މަންމަ ކުރައްވާފައިވާ ދައުވާއަކާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތެއް. ކުރިއަށް ގެންދެވުން އެދެން. ޝުކުރިއްޔާ، އިއްޒަތްތެރި ގާޒީ. މި ދައުވާއަކީ ދަރިފުޅު އުމުރުން އެންމެ 3 މަހުގަ، މަންމަގެ ނުގަބޫލުގަ، ޔޫސުފް ދަރިފުޅު އަތުލައިގަނެގެން ގެންދިޔުމާ، އޭގެ ފަހުން ވެސް އަޅުގަނޑުމެން ސުލްހަވެރިކަމާއެކު ޔޫސުފާ ވާހަކަ ދައްކަން މަސައްކަތް ކުރުމުން، އެދުވަހުވެސް އަޅުގަނޑުމެންގެ ގަޔަށް ބޮލަށް އަރައިގަނެ، ޔޫސުފް އަޅުގަނޑުމެންނަށް ދަރިފުޅު ދައްކަން އިންކާރު ކުރުމުން، ދަރިފުޅު ބައްޕަގެ ކައިރި ހުރެގެން ދަރިފުޅަށް މަންމަގެ ލޯބި ދެވޭނެ ކަމަށް ނުފެންނާތީއާ، އަދި ދަރިފުޅު މަންމަ ކައިރި ހުރެއްޖެނަމަ ބައްޕަ ބޭނުން އިރަކު ދަރިފުޅާ ބައްދަލުކުރުމުގެ ފުރުސަތު އޮންނާނެތީ، ދަރިފުޅަށް އެންމެ ރަނގަޅު ގޮތަކީ މަންމަ ކައިރި ހުރުން ކަމަށް ފެންނާތީވެ، ދަރިފުޅު ހޯދުމަށް ހުށަހެޅި ދައުވާއެއް. ހުށަހެޅުނު ދައުވާއާ ގުޅިގެން ދައުވާ ލިބިލައްވާ ފަރާތުން ކީކޭތޯ ބުނުއްވަނީ؟ އަޅުގަނޑު އަޅުގަނޑުގެ ދަރިފުޅު 10 އަހަރު ވަންދެން ބަލާ ބޮޑުކުރީ އެކަނިމާ އެކަނި. މި ވޭތުވެދިޔަ 10 އަހަރު ތެރޭގަ އަޅުގަނޑުގެ ދަރިފުޅަށްޓަކާ އަޅުގަނޑު އުފުލި ބުރަޔާ ތަކްލީފް ދެނެވޮޑިގެން ވާނީ މާތް ﷲ. ދެން އެ މަންޒަރު ދުށް އެކަހަލަ މަދު މީހަކު. ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑު ބެލިން އަޅުގަނޑުގެ ދަރިފުޅަކީ މަންމަގެ ލޯބި މަހުރޫމްވެފައި ކުއްޖެއްކަން އަޅުގަނޑުގެ ދަރިފުޅަށް އިހުސާސް ވިޔަ ނުދީ ވޭތޯ. އަޅުގަނޑު ހީކުރީ އަޅުގަނޑަށް އެކަން ކުރެވުނު ކަމަށް. އަޅުގަނޑު ދަރިފުޅު މަންމަޔާ ސުވާލުކޮށްލަން ބޭނުން. މި ހުރިހާ ދުވަހު ދަރިފުޅު މަންމަ ކޮބާ؟ ދަރިފުޅު މަންމަޔަށް އެންމެ ބޭނުންވި ދުވަހު މަންމަ ކޮބާ؟ އެންމެ ބުރަ އުފުލަން ޖެހުނު ދުވަހު މަންމަ ވީ ކޮންތާކު؟ އެހެންވީމަ ދެން މިއަދު އަޅުގަނޑު ބޭނުމެއް ނޫން މަންމަގެ އެއްވެސް ނުފޫޒެއް ދަރިފުޅުގެ މައްޗަށް ފޯރާކަށް. މިކަމާ ބެހޭގޮތުން ދައުވާ ހުށަހަޅުއްވާ ފަރާތުން ކީކޭތޯ ބުނުއްވަނީ؟ އަޅުގަނޑުމެން ހީކުރީ ދަރިފުޅުގެ މަންމަޔާއެކީ ދިރިއުޅެން ބޭނުން ނުވެގެން، ދަރިފުޅުގެ މަންމަ ރޮއެ ރޮއެ އޮއްވާ ދަރިފުޅު އަތުލައިގަނެ ޔޫސުފް އެ ގެންދިޔައީ އޭނައަށް ވަރަށް ރަނގަޅަށް ބެލޭނެތީ ކަމަށް. އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް ވާނުވާ އެނގޭ ހިސާބަށް އައިމަ މި އެނގެނީ ދަރިފުޅަށް ބޭނުންވާ ބައެއް އިތުރު އެއްޗިހި ޔޫސުފަށް ހޯދަ ނުދެވިގެން ސްކޫލްގެ ޕީޓީއޭއިން ހޯދަދީފަ އެބަހުރި. އެހެންވީމަ މި ދަންނަވަނީ ޔޫސުފް ދަރިފުޅު ގޮވައިގެން ދިޔައީ ރަނގަޅަށް ބަލާކަށެއް ނޫނޭ. އުޝާ ޖެއްސުމަށޭ. އުޝާ ޔޫސުފް ކައިވެނިކުރީ ލޯބިން ދިރިއުޅޭކަށް ނޫން. އޭނާގެ އަމިއްލަ އެހެން ބޭނުމެއްގަ. އޭނާގެ މަގުސަދު ހާސިލު ނުވީމަ އުޝާ ދޫކޮށްލާ ދިޔައީ. ދައުވާ ލިބިލައްވާ ފަރާތުން އެއްޗެއް ބުނުމަށް ބޭނުންނަމަ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑަކީ އުފަންވީއިރުވެސް ވަރަށް ބޮޑު ނިކަމެއްޗެއް. އަޅުގަނޑު އެކަން ގަބޫލުކުރަން. އެކަމަކު އެއްވެސް އިންސާނަކު ބޭނުމެއް ނުވާނެ އެމީހަކީ ނުކުޅެދޭ މީހެއްކަމާ ނިކަމެއްޗެއްކަން އެހެން މީހަކު ތަކުރާރުކޮށް އޭނައަށް ހަނދާންކޮށްދޭކަށް. އެއީ އަޅުގަނޑަށް އުޝާގެ އާއިލާއެކީ ނޫޅެވުނު ސަބަބު. އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރިން އަޅުގަނޑާ އެކަށީގެންވަނީ އަޅުގަނޑު ކަހަލަ އަޅުގަނޑާ އެއްފެންވަރެއްގެ މީހެއްކަމަށް. އެކަމަކު، އަޅުގަނޑުގެ ހަޔާތަށް އައި އެންމެ އިންސާނަކު އަޅުގަނޑުގެ މި ވިސްނުން ބަދަލުކޮށްލި. ލޯބިވާކަށް ވަކި ފެންވަރެއް، ވަކި ހައިސިއްޔަތެއް ނޯންނާނެކަން އޭނާ އަޅުގަނޑަށް އިހުސާސް ކޮށްދިނީ. އަޅުގަނޑުމެންނަށް ވެސް ފުރިހަމަ އިންސާނަކު ދެކެ ލޯބިވުމުގެ ހައްގު އެބައޮތްކަން އިހުސާސް ކޮށްދިނީ. އެހެން އިންސާނުންނާ އެއްސަފުގަ ދިރިއުޅެވިދާނެހެން އަޅުގަނޑަށް ވެސް ހީކުރެވުނީ. އެއީ އަޅުގަނޑަށް ކުރެވުނު ކުށަކީ. އަޅުގަނޑަށް ވެސް ހަގީގަތެއް ނެތް ވާހަކަތަކެއް ގަބޫލު ކުރެވުނީ. ހަގީގަތަކީ މި ދުނިޔޭގަ ނުކުޅެދޭ މީހުންނަކަށް ކުޅެދޭ މީހުންނާ އެކީގަ ދިރިއުޅުމުގެ ފުރުސަތެއް ނެތް. އަޅުގަނޑުމެން ތިބެނީ އެކަހެރިކޮށް، އެއްފަރާތްކޮށްފަ، މުޖުތަމަޢުން ބޭރުކޮށް، ބާކީކޮށްފަ. އަޅުގަނޑުމެން ބޭނުން އެއްޗެއް ދުލުން ބަޔާން ނުކުރެވުނަސް، އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ތިކަހަލަ އިންސާނުން. ކަލޭމެންނަށް ނުވިސްނުނަސް، އަޅުގަނޑުމެންގެ ވެސް ސަލާމަތުން ހުރި ހިއްސުތަކެއް އެބަހުރި. އަޅުގަނޑުމެންނަށް ވެސް އިހުސާސް ކުރެވޭ. އަސަރު ކުރޭ. ތިކޮޅުން އެއްޗެއް ބުނުމަށް ބޭނުންވެލައްވަންޏާ ފުރުސަތު އެބައޮތް. އިއްޒަތްތެރި ގާޒީ، އޭނަ އަމިއްލައަށް އިއުތިރާފްވަނީ އޭނައަކީ ނިކަމެތި ނުކުޅެދޭ މީހެއްކަމަށް. އެހެންވީ މި ދަންނަވަނީ އޭނައަކީ ދަރިޔަކު ބަލާ ބޮޑުކުރުމުގެ ގާބިލްކަން ހުރި މީހެއް ނޫނޭ. އިއްޒަތްތެރި ގާޒީ، އަދި އަޅުގަނޑު ހާމަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައޮތް. ޔޫސުފް ކައިރި ހުރެގެން ދަރިފުޅު ބޮޑުވެއްޖިއްޔާ އޭނަ ވަރަށް ނޭދެވޭ އަސަރުތަކެއް ކުރާނެ. ދަރިފުޅަށް ފެންނަމުން އެދަނީ މާ ރީތި މަންޒަރުތަކެއް ނޫން. ޔޫސުފް ދިރިއުޅެމުން އެދަނީ ހިލޭ އަންހެނަކާއެކީ. މާލޭ ގިނަ ބަޔަކު ދިރިއުޅެމުންދާ އެޕާޓްމަންޓެއްގެ ކޮޓަރިގަނޑެއް ކުއްޔަށް ހިފައިގެން ހިލޭ އަންހެނަކާއެކީ ދިރިއުޅެމުން އެދަނީ. އެކަމަކީ ޔޫސުފާ އުޝާ ކައިވެނި ކުރުމުގެ ކުރީއްސުރެވެސް ހިނގަމުން އަންނަ ކަމެއްކަން މިހާރު ވަނީ އެނގިފަ. ޝަރީއަތު މަޖިލީހުގެ ހުރުމަތް ކެނޑޭ ގޮތަށް އަމަލު ކުރެވުމަކީ މަނާކަމެއް. އެފަދަ އަމަލުތައް ތަކުރާރު ކުރެވުމަކީ އަދަބު ކަނޑައެޅޭނެ ކަމެއްކަން ހަނދުމަފުޅުކޮށް އަރުވަން. އިއްޒަތްތެރި ގާޒީ، ތިޔަ ފެނިވަޑައިގަތީ އޭނަގެ ހަމަ އަސްލު ސިފަ. އެކަހަލަ ގޮތްދޫނުކުރާ އަމިއްލަ އެދުން ބޮޑު މީހެއް ކައިރީ އަޅުގަނޑުމެންގެ ދަރިފުޅު ބަހައްޓަން އަޅުގަނޑުމެން ކަންބޮޑުވޭ. މިއަދަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާ ގުޅިގެން މިއަދުގެ ޝަރީއަތް ނިމުނީ. ދެން ޝަރީއަތް ބާއްވާނީ 25 ވާ ހޯމަ ދުވަހުގެ 10:30ގަ. ހިތުގަ މިނަގާ ގަދަރާޅުން ހީވޭ ގެނބިގެން މަރުވާހެން. ގިނަ އުފާވެރިކަން މިހިތުން ދަނީ. އުއްމީދުތައް ވެސް ނެތި ގެއްލެނީ. ވިސްނާ ފިކުރު ކުރުމުން ހިތްހާސްވަނީއޭ. ދެއްވުން އުފާވެރިކަން ކުރަނީ ދުޢާއެއް. ބީވެދާނެބާ ޔޫސުފްގެ ލޯބިން. ޔޫނުސްގެ ލޯބިން. މިހިތުގަ އަލިފާން ރޯވާކަން މިވަގުތު އެދެމޭ އަންގާދޭން. ތި ހަނދާންތައް ނޭދެން އާކުރާކަށް ވީގޮތުން. މިހިތާ ކުޅެ ހެދީ ކުރީގަ ވަގުތީ އުފަލަކަށް ލޯބި. ނުރުހިފަ މިހުރީ ކަންތައް މެދުވެރިވީ ގޮތުން. މިހިތުގަ ހުރި ޒަޚަމު ނުހިކޭ ކުރެވޭ ހިތި ހިތާމަތަކަކުން. ނަފުރަތު އަދު މިވަނީ ދީފާވާތީ ހިތްދަތިކަން. ތި ހަނދާން މަންމާ އަބަދުމެ ނުހިކޭ އޮހޮރޭ ކަރުނަގަނޑުން. މިހިތަށް ވެސް ވާވަރު އެދެމޭ އަންގާ ހާމަކުރަން. ކީއްކުރަން ގުޅީ؟ ދައްތަ ބުނީ މިކޮޅުން ޕްރިންޓްކޮށްފަ ފޮނުވި ކޮއްކޮމެންގެ ވެޑިން ކާޑްތައް ކަމުދޭހޭ. ކާޑުތައް ރަނގަޅޭ. ދައްތާ. ދައްތާ. އަހަރެން ހަމަ އަސްލަމްއާ އިންނަންވީތަ؟ ކިހިނެއްވީ؟ އަނެއްކާ ޔޫސުފް ފެންނައިރަށް ހިޔާލު ބަދަލުވީތަ؟ ފަހުން ގުޅާނަން. ބައްޕާ، އަހަރެން ބޭނުމެއް ނޫން ޔޫސުފް އަތުން ގަދަކަމުން ދަރިފުޅު އަތުލާކަށް. އަހަރެން ޔޫސުފް ކައިރިން ވަރިވީ އަހަރެމެން ދެމީހުންގެ ދޭތެރޭގަ އެއްވެސް މައްސަލައެއް އޮވެގެން ނޫންކަން ބައްޕައަށް އިނގޭނު. އަހަރެން ޔޫސުފް ކައިރިން ވަރިވީ އޭރު އަހަންނަށް ދިމާވި ގޮތުން. ދަރިފުޅު ބެލެން ނެތިގެން. ޔޫސުފް އެކަނި މާއެކަނި ދަރިފުޅު ނުގެންގުޅެވޭނެތީވެ. އެހެން މީހަކާ އިނދެގެން ދަރިފުޅު ބަލާނެ ފުރުސަތެއް އޭނަ ދޭންވެގެން. ދެން މިހާރު އަހަންނަކަށް ނުކެރޭނެ އޭނަ އަތުން ދަރިފުޅު އަތުލާކަށް. އަހަރެން އޭރުވެސް ބޭނުންވި ބައެއް ފަހަރު ދަރިފުޅު އަހަރެން ކައިރި ގެނެވޭ ގޮތް ހަދަން. އެއްކޮށް އަތުލާކަށް ނޫން. ތިހެން ވޭތޯނު އަހަރުމެން އުޅުނީ. އެކަމު ޔޫސުފްގެ ހުންނަ ޖާހިލުކަމާ ގޮތްދޫނުކުރުން ހުންނަ ވަރުން އެކަން އެހެން ވިޔަ ނުދިނީނު. ބައްޕަ ކީއްކުރަން ބައެއް ހަރަދުތައް ސްކޫލުން ކޮށްދިން ވާހަކަ ބުނީ؟ އެއީ ކޯޓުގަ ބުނާ ކަހަލަ ވާހަކައެއް ނޫނެއްނު. ކޮންމެ ގޮތެއް ހަދާނަސް އަހަރުމެން ބޭނުން މި މައްސަލަ އަހަރުމެން ކޮޅަށް ނިންމަން. އެހެން ވާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް މިހާރު އެބައޮތް. ޔޫސުފް އަހަންނާ ދޭތެރޭ ކަންތައް ކުރި ގޮތް އޭނައަށް ރަނގަޅަށް އިހުސާސް ކުރެވެން ޖެހޭނެ. މަންމާ. އަދި އެއްފަހަރު ގޮވާލަބަލަ. މަންމާ. ދަރިފުޅާ. އެކަނިތަ ތިއައީ؟ މަރީ ދައްތަ އެއްކޮށް. ބައްޕަ އިނގޭތަ؟ ތީ އަޅުގަނޑުގެ ކާފަތޯ؟ އާ. ދަރިފުޅާ، ގެޔަށް އާދޭ. މި ހުރިހާ އެއްޗަކީ ވެސް ދަރިފުޅުގެ އެއްޗެހި. ދަރިފުޅު ނެތީ މަންމަވެސް ހުންނަނީ ނުލާހިކު ދެރަވެފަ. އަޅުގަނޑުވެސް މަންމަ ދެކެ ވަރަށް ލޯބިވޭ. އެކަމް އަޅުގަނޑަށް މަންމަ ފެނުނީ ހާދަ ލަހުންނޭ. ދަރިފުޅާ، ގެޔަށް އައިމަ ތި ހުރިހާ ކަމެއް ހަނދާން ނެތިދާނެ. ދަރިފުޅަށް ބައިވަރު ކުޅޭ އެއްޗިހިވެސް ލިބޭނެ. މީރު ކާ އެއްޗިހިވެސް ލިބޭނެ. އަޅުގަނޑު ތިން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން ކާފާ. ތި ހުރިހާ އެއްޗަކަށް ވުރެ އަޅުގަނޑު އަޅުގަނޑު ބައްޕަ ބޭނުން. މި ހުރިހާ ދުވަހު އަޅުގަނޑުގެ ހުރިހާ ކަމެއް ކޮށްދިނީ އަޅުގަނޑުގެ ބައްޕަ. އެހެންވީމަ މަންމާ، ދެން އަޅުގަނޑަށް ބައްޕައާ ނުލާ އުޅޭކަށް ނޭނގޭނެ. މަންމަ އަޅުގަނޑާ ނުލާ އުޅޭތާ 9 އިޔާސް ވީ. އެހެންވެ މަންމަ ހުންނާނެ މިހާރު އަޅުގަނޑާ ނުލާ އުޅެން އާދަވެފަ. އަޅުގަނޑު ވެސް މިހާރު މަންމައާ ނުލާ އުޅެން ދަސްވެއްޖެ. އަޅުގަނޑުގެ ބައްޕައަކަށް އަޑެއް ނީވޭ. ވާހަކައެއް ވެސް ނުދެއްކޭ. އެކަމް އަޅުގަނޑުގެ ބައްޕައަކީ ނުކުޅެދޭ މީހެއް ނޫން ކާފާ. އަޅުގަނޑު ބައްޕައާ ވާހަކަ ދައްކަން. ބައްޕަވެސް އަޅުގަނޑާ ވާހަކަ ދައްކާ. ކިތަންމެ އިރެއްވެސް ބައްޕަ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑުއަހާ. ބައްޕަ ފޫއްސެއް ވެސް ނުވޭ. ދުވަހަކުވެސް އަޅުގަނޑާ ހެދި ބައްޕަ އުނދަގުލެއް ނުވޭ. ދުވަހަކުވެސް އަޅުގަނޑު ބައްޕަ އަޅުގަނޑު ދެކެ ރުޅިއެއް ނާދޭ. ދުވަހަކުވެސް އަޅުގަނޑު ބައްޕަ ކައިރި ކަމަކު ބުނާކަށް ނުޖެހޭ. އަޅުގަނޑު ބޭނުންވާ ކަންތައް ބައްޕައަށް މާ ކުރިން އިނގޭ. އަޅުގަނޑު އުޅޭ ކްލާހަކުން އެންމެ މަތީ މާކްސް ހޯދަނީ އަޅުގަނޑު. ލަވަ މުބާރާތުން ވެސް، ޤުރުއާން މުބާރާތުން ވެސް، ފުޓުބޯޅަ މުބާރާތުން ވެސް އެންމެ މޮޅު ކުއްޖަކީ އަޅުގަނޑު. އެ ހުރިހާ ކަމެއް އަޅުގަނޑަށް ދަސްކޮށްދިނީ އަޅުގަނޑުގެ ބައްޕަ. އަޅުގަނޑު ބައްޕައަކީ ނުކުޅެދޭ މީހެއް ނޫން ކާފާ. އަޅުގަނޑު ބައްޕަ އަޅުގަނޑު ބެލޭނެ ކާފާ. ކާފާ، އަޅުގަނޑު އަޅުގަނޑުގެ ބައްޕައާ ދުރަށް ނުގެންދޭ. ކާފަ ކައިރި މަންމަ ނެތިޔާ ކާފަވެސް ދެރަވާނެއެއްނު. އެއަށްވުރެ މާ ބޮޑަށް އަޅުގަނޑު ނެތީމަ ބައްޕަ ދެރަވާނެ. އަޅުގަނޑު އަޅުގަނޑު ބައްޕައަށް ފެންނަން ނެތިޔާ އެއްކަމެއް ވެސް ނުކުރެވޭނެ. އެހެން ނަހަދާ އަޅުގަނޑަށް ކާފާ. ބައްޕައާ ނުލާ އިރުކޮޅަކުވެސް އަޅުގަނޑަކަށް ނޫޅެވޭނެ. ޔޫނުސް، ކާފައަށް އަޑު އިވިއްޖެ. ތިޔަވަރު ނުރޮއި. ކާފަ އަޅުގަނޑު ދެކެ ލޯބިވަންޏާ އެހެނެއް ނަހަދާނެ. އަހަންނަށް ހެޔޮ ކޮންމެ ގޮތަކަށް ކަންތައް ވިޔަސް، އަހަރެން މައްސަލަ ކުރިއަށް ގެންދާކަށް ބޭނުމެއް ނޫން. މާދަމާ އަހަރެން ކޯޓަކަށް ނުދާނަން. ބޭނުންހާ ގޮތެއް ނުހެދޭނެ. ދާން ޖެހޭނެ. ކުރީ ދުވަހުގެ މަޖިލީހުގަ ދެއްކެވި ވާހަކަޔާ ގުޅިގެން ދައުވާ ލިބިލައްވާ ފަރާތުން ސާފުކޮށްލަން ޖެހޭ ބައެއް ނުކުތާތައް އެބަހުރި. ދައުވާ ލިބިލައްވާ ފަރާތުން ދަރިފުޅު ތަރުބިޔަތު ކުރައްވަމުން ގެންދަވާ މާހައުލުގެ ސަބަބުން ދަރިފުޅަށް ފެންނަން ރަނގަޅު ނޫން ބައެއް މަންޒަރުތައް ފެންނަ ކަމަށް ދައުވާ ހުށަހަޅުއްވާ ފަރާތުން ހާމަކުރައްވާފައިވާތީ، އެކަމާ ބެހޭގޮތުން ކީކޭތޯ ބުނުއްވަނީ؟ މިތަނާ ޖެހެންދެން ދުވަހަކުވެސް، ދުވަހަކުވެސް އޭނާ ދޭތެރޭގަ އެކަހަލަ ނަޒަރަކުން ދެކެފައެއް ނޯންނާނެ. މިހާތަނާ ޖެހެންދެން ދުވަހަކުވެސް އެހެން އަންހެނަކާ ގުޅުމެއްވެސް ހިންގާފައެއް ނޯންނާނެ. އެހެން އަންހެނަކާ ދޭތެރޭ ވިސްނާ ހިޔާލުކޮށްވެސް ނޯންނާނެ. އުޝާ ފިޔަވާ. ދައުވާ ލިބިލައްވާ ފަރާތުން ދަރިފުޅަށް ކުރައްވަންޖެހޭ ބައެއް ޚަރަދުތައް ނުކުރެއްވިގެން، ސްކޫލުން ބައެއް ޚަރަދުތައް ކުރައްވާފައިވާ ކަމަށް ބުނުއްވާފައިވާތީ، އެކަމާ ބެހޭގޮތުން ކީކޭތޯ ބުނަނީ؟ ދެފަހަރަކު ސްކޫލްގެ ފުޓްބޯޅަ މުބާރާތަށް ބޭނުންވާ ބައެއް ތަކެތި އަޅުގަނޑަށް ހޯދާ ނުދެވުނު. އެއީ ތެދެއް. އުޝާ ކީއްވެ އަހަންނަށް ތިހެން ތިހަދަނީ؟ އެއްގޮތެއް ނެތި އަނެއްގޮތަކުން އަހަރެން މީ ނުކުޅެދޭ މީހެއްކަން ސާބިތުކޮށްދޭ އުޝާ ތި މަސައްކަތް ކުރަނީ ކީއްވެ؟ ޝަރީއަތު މަޖިލީހުގަ އެއްފަރާތުން އަނެއްފަރާތަށް ނަންގަންނަން މެނުވާ ވާހަކަ ނަންގަނެވޭނީ ގާޒީ މެދުވެރިކޮށް. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ކީއްކުރަން؟ ޔޫސުފަކީ ނުކުޅެދޭ މީހެއްކަން ސާބިތުކޮށްދޭންވީ. ނުކުޅެދޭ މީހެއްގެ އިހުސާސްތައް އަޅުގަނޑަށް ވުރެ ބޮޑަށް އިހުސާސް ކުރެވޭނެ ވަކި ކާކަށް؟ އަޅުގަނޑަށްވެސް އެނގޭ ޔޫސުފް ޔޫނުސް ގެންގުޅެނީ ވަރަށް ރަނގަޅަށްކަން. އެކަމް އަޅުގަނޑު މީ އޭނަގެ މަންމައެއް. އަޅުގަނޑުވެސް ޔޫސުފް ތި ލޯބިވާހެން ނޫނީ އެއަށްވުރެސް ބޮޑަށް ދަރިފުޅު ދެކެ ލޯބިވޭ. ދޮގު. އަޅުގަނޑު އަޅުގަނޑުގެ ދަރިފުޅު ދެކެ ލޯބިވާ ވަރަށް އެއްވެސް މަޔަކުވެސް ދަރިޔަކު ދެކެ ލޯތްބެއް ނުވާނެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން. އަދި އަމުދުން އުޝާ އެހެން ބުނީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން. އެހެންނަމަ މި ހުރިހާ ދުވަހު އުޝާޔަށް ދަރިފުޅާ ނުލާ ދިރި ނޫޅެވުނީސް. އިއްޒަތްތެރި ޤާޟީ، އަޅުގަނޑު އޭރު ދަރިފުޅު ހޯދަން ނޫޅުނީ އަޅުގަނޑު އޭނަ ދެކެ ލޯބި ނުވާތީއެއް ނޫން. އަޅުގަނޑަށް މަޖުބޫރުވެގެން، އަޅުގަނޑަށް ދަރިފުޅު ބެލެން ނެތިގެން. އަޅުގަނޑު މީ ނުކުޅެދޭ މީހާ، ގޮތެއް ނެތް ނިކަމެތި މީހާ. އެކަމަކު، އަޅުގަނޑުގެ ނޭވާ ހިނގާހާ ހިނދަކު އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑަށް ނުބެލޭނެ ހާލަތެއް ނާންނާނެ. އެ ދަރިފުޅާ ގުޅުން ހުރި ކޮންމެ އެއްޗަކަށް އެއްވެސް ސަބަބަކާ ނުލާ އަޅުގަނޑު ލޯބި ކުރަން. އެ ދަރިފުޅު ނުނިދާ ހުއްޓާ އަޅުގަނޑަށް ނިދިވެސް ނާދޭ. އެ ދަރިފުޅު ބަނޑުފުރެންދެން ނުކައި ހުއްޓާ އަޅުގަނޑު ބަނޑުހައެއް ވެސް ނުވޭ. އެ ދަރިފުޅު ފެންނަ ހިސާބުގަ ނެތިއްޔާ އަޅުގަނޑަށް ހަމަ ނޭވާވެސް ނުލެވޭ. ދެން ކިހިނެއް އަޅުގަނޑުގެ ދަރިފުޅާ ނުލާ އަޅުގަނޑު ދިރިއުޅޭނީ؟ އާދޭސްކޮށްފަ މި ބުނީ. އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑާ ވަކި ނުކުރޭ. އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑަށް ދީ. އާދޭސްކޮށްފަ މި ބުނީ. އިއްޒަތްތެރި ގާޒީ. މި ޝަރީއަތުގަ ދެފަރާތުން ދެއްކެވި ވާހަކަޔާ ގުޅިގެން، ޝަރީއަތުން ވަކި ގޮތެއް ކަނޑައެޅުމުގެ ކުރިން، ތި ދެފަރާތުން ކުރެ ފަރާތަކުން ވާހަކައެއް ދައްކަވަން ބޭނުންވެލައްވާނަމަ ފުރުސަތު އެބަ. އިއްޒަތްތެރި ގާޒީ، އަޅުގަނޑު އަމިއްލަ އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތަކަށް އެދެން. ޝަރީއަތުގެ މަޖިލީހުގަ މައްސަލަޔާ ގުޅުން ނެތް ވާހަކައެއް ދައްކަވާކަށް ފުރުސަތު ނޭރުވޭނެ. މައްސަލަޔާ ގުޅުން ހުރި ވާހަކައެއް ނަމަ ކުރިޔަށް ގެންދެވުން އެދެން. އަޅުގަނޑު މި ދައުވާ ކުރީ ކޯޗެއް ސާބިތު ކުރަން. އަދި ދުނިޔެ މި ސާބިތުކޮށްދިނީ ކޯޗެއް. މީގެ 10 އަހަރު ކުރިން އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑު އޭނަ ދެކެވީ އިންތިހާ ލޯތްބާ، ދުނިޔޭގެ ހުރިހާ އުފަލެއް ދޫކޮށްލާފަ، އެއްވެސް އެއްޗެއް ނެތް ނުކުޅެދޭ މީހެއްގެ ފަހަތުން ދިޔައީ. 10 އަހަރު ފަހުން މިއަދު އޭނަގެ ދަރިފުޅު އަޅުގަނޑު ގާތަށް އައިސް ރޮއެ އާދޭސްކޮށްފަ ބުނީ. ބައްޕަ ކައިރިއަށް ގޮސް ރޮއެފަ އާދޭސް ކުރި. އަޅުގަނޑުގެ ފަރާތުން ލިބެން އޮތް އުފާވެރި ދިރިއުޅުމާ، މި ހުރިހާ ދުވަހު އެ ދަރިފުޅަށް ނުލިބުނު މަންމަގެ ލޯތްބަށްވުރެވެސް ބޭނުމީ. ބައްޕަގެ ލޯތްބޭ. އެ ދެރަ ނިކަމެތި ނުކުޅެދޭ މީހާގެ ލޯތްބޭ. ބައްޕަޔާ ދުރު ނުކުރާށޭ. ބައްޕަޔާ ނުލާ އެންމެ ހިނދުކޮޅަކުވެސް ނޫޅެވޭނެ. ކޮންމެ ފަހަރަކު، ކޮންމެ މީހަކަށް އެހެން ހުރިހާ އެއްޗަކަށްވުރެ ޔޫސުފް މުހިންމުވާންޖެހޭ ސަބަބެއް އޮންނާނެ. މިހާ ދުވަސްވީއިރު އަޅުގަނޑަށް ޔޫސުފްގެ އެ ސިފަ ނުފެނުނުކަން އެއީ އަޅުގަނޑުގެ ނުކުޅެދުންތެރިކަން. އަޅުގަނޑު ހީކުރިން މި ދުނިޔޭގަ އަޅުގަނޑު ވަރުގެ ކުޅަދާނަ ގާބިލް ބައްޕަޔަކު ނުހުންނާނެ ކަމަށް. އެކަމަކު މިއަދު ސާބިތުވެއްޖެ ޔޫސުފް ވަރުގެ ކުޅެދޭ މީހަކުވެސް ނެތްކަން. ޔޫސުފް، ބައްޕައަށް މާފްކުރޭ. އިއްޒަތްތެރި ގާޒީ، މި ކޯޓުގެ އަގުހުރި ވަގުތުތަކެއް ބޭކާރު ކޮށްލެވުނީތީވެ އަޅުގަނޑު ވަރަށް ލަދުވެތިވޭ. މާފަށް އެދެން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ހުށަހެޅި ދައުވާ އަނބުރާ ގެންދަން. ކޮޅުމަޑުލު ވޭމަންޑޫ ގަދަގެ ޔޫސުފް އަލީގެ މައްޗަށް މާފަންނު ގޯލްޑަން ޕެލަސް އުޝާ ޔާސިރު ކުރައްވާފައިވާ ދައުވާ ކުރިޔަށް ގެންދަވަން ބޭނުންވެ ނުލައްވާ ކަމަށް ބުނުއްވުމާ ގުޅިގެން، ޝަރީއަތުން އިތުރަށް މައްސަލަ ކުރިޔަށް ގެންދާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ، ދެފަރާތުން ކުރެ އެއްވެސް ފަރާތަކުން ދަރިފުޅަށް ނޭދެވޭ އަސަރެއް ކުރާ ފަދަ ކަމެއް ނުކުރެއްވުމަށް ނަސޭހަތްތެރިވަމުން، މިގޮތުގެ މަތިން މި ގަޒިޔާ ނިންމުން. އުޝާ. އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް އަހާލަންތަ؟ އުޝާ ކީއްވެ ޔޫސުފްމެން ދޫކޮށްލީ؟ މީ ޔޫސުފްގެ ވަރަށް ބޮޑު ޝަކުވާއެއް. އަހަރެން މީ ޔޫސުފަށްޓަކާ ދުނިޔޭގެ ހުރިހާ އުފަލެއް ދޫކޮށްލި މީހާ. އަހަންނަށް ކިރިޔާވެސް ގޮތެއް އޮތްނަމަ، އަހަރެން ޔޫސުފެއް ދޫކޮށެއް ނުލާނެ. އެހެންވިޔާ ދެން މިހާރު ކީއްވެ ޔޫސުފާ ދުރަށް ތިދަނީ؟ އަހަރެމެން އެންމެންނަށް ވެސް އިނގޭ އުޝާ އަދިވެސް ޔޫސުފް ދެކެ ލޯބިވާކަން. އުޝާ. އުޝާ ކީއްވެ އަމިއްލަ ނަފްސަށް އޮޅުވާލަން ތި މަސައްކަތް ކުރަނީ؟ އުޝާ ލޯބިވަނީ ޔޫސުފް ދެކެ. ހަމައެކަނި ޔޫސުފް ދެކެ. ޔޫސުފް އުޝާ ދެކެ ލޯބިވާވަރު ދެންމެގެ ސާބިތުވި. އަހަންނަށް ވެސް އެވަރަށް އުޝާ ދެކެ ލޯބި ނުވެވޭނެ ކަންނޭނގެ. އުޝާއަށް އުފަލުގަ އުޅެވޭނީ ޔޫސުފާ އެކީ. ދޭ ޔޫސުފް ކާރިއަށް. ކޮންމެ ހާލެއްގަސް ޔޫސުފް އުޝާ ގަބޫލު ކުރާނެ. ނުކެރޭނެ. މިހާރު ޔޫސުފް އަހަރެން ގަބޫލެއް ނުކުރާނެ. އަހަންނަށް މާފް ކުރޭ. އޭރު އަހަންނަށް ޔޫސުފް ކައިރިން ނާދެވުނީ ސަބަބެއް ނެތިއެއް ނޫން. ހަގީގަތަކީ މީ. އެހާ ދުވަސްވަންދެން އުޝާ އަހަންނަށް ހާމަކުރަން ބޭނުން ނުވި އުޝާގެ އެ ހަގީގަތް މިއަދު ހާމަވެއްޖެ. އުޝާއަކީ ނުކުޅެދޭ މީހަކަށް ވުން އެއީ އަހަރެން އެންމެ ދެރަވި ސަބަބެއް ނޫން. އަހަރެންގެ ލޯތްބާ ދޭތެރޭގަ އުޝާއަށް އެވަރުގެ ޔަގީންކަމެއް ނުދެވުނުކަން އެއީ އަހަރެން އެއަށްވުރެ ހިތާމަކުރި ސަބަބެއް. އިންސާނާ ދޭތެރޭގަ ތަގުދީރު ނިޔާކުރާ ގޮތާމެދު މާޔޫސްވުން އެއީ އޮތްކަމެއް ނޫން. އަދި ނުކުޅެދޭ މީހުންނަކީ ކުޅެދޭ މީހުންނަށްވުރެ އެއްވެސް ހާލެއްގަ ފެންވަރު ދަށް ބައެއް ނޫންކަން މިހާރު އެވަނީ ސާބިތުވެފަ. އެންމެ ފަހުން އެތައް އަހަރުތަކަކަށްފަހު އަހަރެން ދެކެމުން އައި ހުވަފެންތައް ހަގީގަތަކަށް ބަދަލުވެގެން ހިނގައްޖެ. ތީ ހަޔާތީ އަރާމޭ، ހިތޭ ތީ މަގޭ، ތީ ޔަގީނޭ ދެ ދުނިޔެ ނަސީބޭ މަގޭ، ހިތުގެ ދިރުމޭ ތީ މިލްކެކޭ ތީ މަގޭ، ޔޫސުފޭ މީ ކަލާ ލޯ.